그래서 오늘 뭐야 그 팝퀴즈 몇개풀거 있, 아 팝퀴즈 풀거 있네. 예. 그래서 먼저 몇 쪽이야 이거? 50 쪽이네요. 50 쪽에 우리가 불만족 표현하기 I'm not satisfied with, I'm dissatisfied with 맞습니까? I'm disappointed at 해도 되겠네요. 안 그래? I'm disappointed at 해도 되잖아. 뭐가 왜안 되는데? I'm disappointed가 뭔 뜻인데? 난 실망했단 얘기잖아. 그러니까 되겠지 왜안 됩니까? 됐습니까? I'm disappointed at, I'm dissatisfied with, I'm not satisfied with. 그다음에 I'm not content with 기억나십니까? I'm unhappy with 뭐 이런 것도 기본적인 거고요. 됐습니까? I'm unhappy with, I'm not content with, I'm disappointed at 배웠고요. 그 다음에 뭐 배웠냐? 대표적인 표현으로 I promise I will. 나는 뭐뭐 하겠다고 약속합니다. I swear I will. 기억나시죠? 됐습니까? 아니, promise는 want처럼도 쓰이기 때문에 I promise to do. 됐습니까? 그 다음에 make sure, 단디하다, 경상도 사투리로 I make sure that 블라블라 완벽한 문장 이런 것들이 있었습니다. 팝퀴즈 첫 번째, 대화의 관로안에 알맞은 형태로 문장을 완성해 주세요. 그래서 A가 뭐라 그랬더니 그렇죠. 그랬더니 satisfied with the color 했더니 B가 오케이 그랬더니 Okay, I want the red bag. I want the bag in red. 뭐 이런 구조로 얘기하고 있죠. Okay, 그래서 이건 만족을 표현하는 거네요. I like the design 부분은. I'm satisfied with the design. 됐습니까? 나는 디자인에는 만족한다니까. I like the design. I'm satisfied with the design은 되죠. But I'm not satisfied with the color. 색깔에는 만족한다. 만족하지 못한다. But 뒤에 I가 아니고 but the color 이렇게 했으면 but the color is not, isn't satisfied 그쵸? 색깔이 만족을 못하는 거죠. satisfy isn't 뒤에 동사 원형이 막 오니까 isn't satisfying 미, but the color isn't satisfying me. 색깔이 나를 만족시키지 못합니다. 하고 같은 얘기죠. 오케이. 그래서 thought, physical, thoughts, shield. 어우, 방패 잘 썼네. shield 방패잖아. 알고 있었지? 몰랐어? shield 방패인데. shallow, damn, thrill, think, day. 잘했네요. 틀린 거쓴거 중에서. 두개 있지만 잘했어. 이지현 씨, 너 발음 잘하니까 좀 자신감을 좀 가지고 하세요. 됐습니까? I like the design, but the color isn't satisfying me. 됐습니까? What color do you want? 무슨 색깔을 원하냐? I want the bag in red. 난 빨간색을 원한다. 됐습니까? 자, 그러면 요거 바꿔 쓸수 있는 거 한번 쭉 가볼까요? I'm not satisfied with the color. 또 되고. I'm not content with the color도 되고 그렇죠. I am dissatisfied with the color 이런 것들이 가능하죠. I'm unhappy with the color. I'm disappointed at the color. 조금 느낌은 다르지만 됐습니까? 비슷한 면도 있죠. 오케이, 그 다음 다짐 말하기입니다. A가 뭐라 그랬더니 메스겠지. Your room is in a mess. 그랬더니 오케이, I promise I will clean my room more often. 뭐라고? 책다 됐어. 어디야? 이제 보컬로 바뀝니다.
오케이. 그래서 enormous의 뜻은 뭘 것 같아요? 오케이. 그래서 이걸 영어스럽게 해석하면 mass의 뜻이 엉망진창이라는 명사입니다. 영어스럽게 해석하면 그러면 엉망진창 속에 있는 이란 뜻이겠죠. 그리고 inner mass 대신 쓸 수 있는 건 형용사니까 뭐가 있겠다? messy겠죠. Your room is messy. 네 방 엉망이야 라고 얘기하고 있죠. 엉망진창인 상태 속에 있다 라고 얘기하는 거나 엉망진창이다. Your room is in a mess. Your room is messy. 네 방 엉망이라고 얘기하는 거죠. I promise that. I swear that. I'll make sure that. 자, 이거 너무 쓸데없이 긴데. 좀 짧게 해봐. I promise부터 시작해서. 그렇죠. I promise to clean my room more often. Promise to do를 해도 된다고 했죠. I swear that절도 되고요. 자, 그 다음에 계속해서 이어갑니다. 어이구야, 이거 잘 잘해네. 그렇다면 준비 좀 하고요. 쭈쭈쭈쭈. 6과 대화 파트. 슝슝슝슝슝. 중상 고미도성. 육과 대화. 세탭에서 보기 눈 이리와. 네, 슬라이드. 네, 셔플 풀고 봅시다. 자, listen and speak to니까 맹세하기의 두 번째 대화네요. 먼저 boy와 woman인데 boy가 mom이라고 하는 거 보니까 이런 관계를 보고 무슨 관계라고 한다? 모자 관계죠. 저 아들내미가 엄마한테 얘기합니다. 뭐라 그래요? 'Mom, I want to go to an art high school. Arch high school. I want to become an actor.' 그랬더니 엄마가 깜짝 놀라면서 'You were interested in science.' 'What? I thought you were interested in science.' 라고 얘기했더니 보이가 'I was, but not anymore. I want to become a movie star.' 그랬더니 'Are you sure you want to be an actor?' 라고 했더니 보이가 'Yes, I learned how to act. I promise I will do my best.' 오케이. 그래서 이제 뭐 어떤 내용인지 내용은 크게 어렵지 않죠. 아들이 엄마 보고 부르고 엄마 나는 Arch High School에 진학하고 싶어요. 됐습니까? 나 예술계 고등학교 가고 싶어요. 나는 배우가 되고 싶어. I want to become an actor. 그랬더니 엄마가 깜짝 What? I thought you were interested in science. 내가 생각했었는데 네가 과학에 관심 있었다고 생각했는데 그랬더니 I was but not anymore. 그랬었지만 더 이상 아니에요. I want to become a movie star. 영화배우 되고 싶어요. 오케이. 지인이가 엄마한테 이런 얘기하면 뭐라 그러실 것 같아? 뭐. Are you sure you want to be an actor? 너 네가 배우가 되고 싶어 한다는 거 확신하냐? 확신 묻기죠. Yes, I learned how to act. 저는 연기하는 방법 배울 거예요. I promise I'll do my best. 최선을 다하겠다고 약속합니다. 이렇게 얘기하고 있죠. 자, 그래서 형광펜치란 꽃은 이거 한 단어로 바꿔 쓸 수 있죠. 그렇죠? 그 다음에 I want to be an actor. 난 배우 되고 싶다. 그 다음에 뭐 얘하고 그 다음에 여기 생략된 거 얘기할 거고 그 다음에 뭐 크게 어렵지 않죠. I was 뒤에 생략된 말 but not anymore. 뭐 not anymore 이거 뭐 한 단어로 바꿔 쓸 수도 있고
그렇죠? 그 다음에 생략된 말 여기다 집어넣을 수도 있고요. 됐습니까? 한 단어로 바꿔 쓸 수도 있고 여기 생략 but 뒤에 뭔가 원래는 문장이었는데 뭐 어차피 앞에서 한 말들이기 때문에 쭉 생략하고 not anymore만 남아있는 거죠. 그 다음에 I want to become a scientist 이래버리면 이상해지겠죠 대화가. I want to be a movie star. 됐습니까? Okay. Are you sure you want to be an actor? Okay. 여기서는 얘 대신 바꿔 쓸 수 있는 거나 이거 뭐 확신 묻기죠. Okay. 그 다음에 뭐 Are you sure you want to be an actor 같은 경우에 생략된 거 뭐 뻔하게 보이고요. 됐습니까? 그 다음에 Yes, I learned how to act. 뭐 how to act 뭐로 바꿔 쓸 수 있는지 뭐 당연히 집 공할 거였고요. I promise I'll do my best 같은 경우에는 이건 뭐 말하기니까 약속 다짐 말하기니까 뭐 바꿔 쓸 수 이거의 주요 표현이니까 우리 바꿔 쓸 수 있는 것들 쭉 얘기했었죠. 됐습니까? 오케이. 그래서 저는 예 엄마 저 예수계 고등학교에 진학하고 싶어요 라고 했으니까 I want to 네. I want to Enter an art high school 해도 되겠죠. Enter a high school. 입학하다란 뜻이 있죠. Enter는 전치사 필요 없죠. 그러니까 go to가 enter가 될 수 있겠죠. I want to visit은 아니겠죠. 방문하는 게 아니고 입학하는 거니까. I want to enter an art high school. I want to become an actor. 배우 되고 싶어요. 그 다음에 일단 생략된 말 먼저 하면 당연히 I thought that You were interested in science. That을 생략할 수 있는 이유는 두 가지 조건을 모두 만족하기 때문이죠. 그래서 그렇죠. 겉만 그러니까 완벽한 문장이니까 얘가 접속사란 얘기고 명사절을 이끄는 접속사 대시란 얘기고 그 조건만으로는 불충분이죠. 그리고 두 번째 조건인 목적어 thought의 목적어 자리에 있으니까 그래서 명사절을 이끄는 접속사 대시 목적어로서 기능을 하고 있으면 생략할 수 있다는 거고 그 다음에 thought하고 were는 다 시제일치죠. 그렇죠? 내가 옛날에 생각했었다. 네가 옛날에 과학에 관심이 있었다고 라고 얘기하고 있죠. 그러니까 뭐 여기에 얘가 I think가 오는 건 상관없어. think가 오든 thought가 오든 뭐 그냥 생각했던 시점이 달라졌을 뿐이고 전부 다 자신이 가지고 과거에 갖고 있었던 의견을 얘기하는 거나 또는 현재 의견을 얘기하는 거기 때문에 상관없어. 하지만 여기에는 R가 오면 이상해지겠죠. 됐습니까? I think that you were interested in science. 됐습니까? 지금껏 그렇게 생각했다는 뜻이겠죠. think을 쓰면. thought를 써서 그래 과거에는 그렇게 생각했었는데 라고 얘기하고 있고요. 오케이 그 다음에 I was 뒤에 생략된 말은? 그렇죠. I was interested in science, but 계속해서 생각된 말, but interested in science anymore. 됐습니까? I was interested in science. 색깔이 이걸로 해야 되겠다. I was interested in science, but I am not. 자, 여기는 was입니다. 그래서 I was interested in science, but I am not interested. 여기는 but I am not 다음에 interested in science anymore겠죠. Yes, I was interested in science, but I am not interested in science anymore. 그러니까 언제는 관심 있었지만 과거에는 관심 있었지만 언제는 관심이 없다. 현재는 관심 없다는 얘기죠. I was interested in science, but I am not interested in science anymore. 됐습니까? 자, 그 다음에 not anymore 한 단어로 하면 그렇죠, no more죠. No more, 이거 no하고 more 붙여 쓰고요. No more가 들어갈 위치, 그럼 no more로 but no more 해도 된다는 얘기고 no more를 문장 속에 집어넣으면 I로 시작하는 어떤 완벽한 문장 속에 no more를 집어넣으면 자 그러면 내가 지금 뭐야 no more의 위치를 정확하게 잡아줄 줄 아는지 묻고 있는 거죠.
No more 위치는 누구랑 같은 위치를 쓰면 되겠어? be 동사 자리에 no more를 써버린다? no more 위치는 누가 들어갈 위치하고 같겠어요? 그래. 그럼 뭐가 되겠어? I am no more. 됐습니까? I am no more interested in science. I was interested in science, but no more. But not anymore. But not anymore. But I am not, I am not interested in science. I am no more interested in science. I want to become a movie star. Okay, 그래서 이거 이제 그 집합의 개념이죠. 뭐가 큰 개념이고, actor가 큰 개념이고, 여 안에 뭐가 들어갈 수 있다? 무비스타가 들어갈 수 있는 거죠. 됐습니까? 그 외에도 뭐 TV에 드라마에 나오는 액터일 수도 있고요. 근데 얘는 꼭 집어서 배우 중에서도 영화 배우가 되고 싶답니다. 오케이. 그래서 이제 엄마가 계속 놀라면서 Are you sure you won't be an actor? 라고 얘기하고 있죠. 그래서 생략된 말은? 그렇죠. 또 완벽한 문장 보이고 있죠. 너는 확신하니 네가 배우 되는 걸 원한다라는 것을 됐습니까? 오케이. 그 다음에 sure가 뜻이 여기서는 무슨 뜻이고 확신하는 이라는 형용사고 확신하는 이라는 뜻의 형용사 하나 더 가르쳐드렸죠? 그렇죠. Are you certain that you want to become an actor? Are you certain you want to be an actor? Certainly, do you want to become an actor? 이렇게 표현해도 되겠죠. 확실히 넌 배우 되고 싶니? 이렇게 물어봐도 되니까 Certainly 얘를 부사 형태로 바꿔서 문장에 제일 앞에 놓고 Certainly ly 붙이면 되겠죠. Certainly do you want to be an actor? 됐습니까? Okay. Yes, I learn how to act. 나는 배울 겁니다. 연기하는 방법을. 그래서 얘 바꿔 쓸 수 있는 건 뭐다? 그렇죠. 방금 한 문법은 이거는 뭐고? 간접 의문이죠. 간접 의문은 어떤 문법하고 연결됐더라? 오케이. 모든 의문에서 플러스 to do가 다 존재하는 건 아니죠. 뭐는 없습니까? 는 없죠. why to do는 존재하지 않기 때문에 why to do로 표현해야 할 표현이라면 간접 의문문의 형태로만 표현이 가능하다. I learn how I should 아이고 do를 써놨네. act 내가 어떻게 연기해야만 하는지를 배울 겁니다. 됐습니까? 그 다음에 I promise that 계속 that 생략이죠. I promise that I'll do my best. 뭐 do 대신에 최선을 다하다라는 표현에 do my best 할 수도 있고 try my best 할 수 있는 건 알고 계시죠? I'll try my best. do my best. 그 다음에 얘를 좀 더 간단하게 완벽한 문장에 대절을 쓰지 않고 하는 표현은 그렇죠. I promise to do my best. 이렇게 promise to do도 가능하죠. 이렇게 표현할 수도 있다. I promise to do my best. 그 외에도 promise 대신 쓸 수 있는 s로 시작하는 오케이. 그 다음에 I will 하고 단디 하겠다. I will make sure I will do my best. 이런 것들이 가능하죠. I swear I'll do my best. I make sure I'll do my best. I promise I will do my best. 그래서 다짐 말하기. 이렇게 해서 두 가지 뭐하고 뭐를 했느냐. 그래서 불만족 표현과 그 다음에 다짐 말하기를 하고 나서 이제 커뮤니케이트 파트로 넘어갑니다. 커뮤니케이트에는 불만족 표현과 다짐을 말하는 게 섞여 있겠죠. 자, 대화에 먼저 왼쪽을 쭉 보죠. 등장인물은 두 명밖에 없는 것 같습니다. 세 명이 나오면 대화가 좀 복잡해지죠. 그렇죠? 됐습니까? 이거를 누구를 가리키는 거냐 하면 좀 복잡해지는 거죠. 자, 그래서 맨과 워먼의 대화입니다. 뭐 둘이 어떤 관계일까? 일단 성인 남성과 성인 여성의 대화입니다. 그래서 남자가 먼저 말하네요. 그래서 뭐라 그래요? Are you enjoying your meal? 이라고 하는 거 보니까 이 사람이 직업이라든지 관계라든지 대충 나오기 시작하죠. 오케이, 그랬더니 워먼이
Well, the bread was good and the salad was fresh. 긍정적인 내용이고 긍정적인 얘기를 하고 있죠. 그러니까 여기 but이 오면 안 되겠죠. and가 당연한 거고요. 그랬더니 남자가 계속 뭔가 물음표니까 물어봅니다. 뭐라 그래요? How about your steak? Okay, 자 이거는 평가 묻기죠. 이거 대신 쓸 수 있는 것들 쭉 머릿속에 떠올라야 되겠죠. 됐습니까? How about your steak? 스테이크는 어땠나요? 이러고 있죠. 그랬더니 워먼이 아주 의미심장한 말로 시작하죠. 그래서 뭐라 그래요? 그래서 too rare for me. 오우 피가 뚝뚝 흐르대. 오우. Honestly, I'm not satisfied with the steak. It's too rare for me. 됐습니까? 오케이. 그랬더니 맨이 말하기를 오케이. I'm sorry. Would you like me to bring you another one? 이렇게 얘기하고 있죠. 사과하고 있고요. 뭔가를 원하는지 묻고 있는 거죠. 됐습니까? 오케이. 그랬더니 워먼이 말하기를 오케이. That's okay. I need to be going. 뭐 보니까 뭐 괜찮고요. 지금 꼭 가고 가야만 된다 이렇게 얘기하고 있고요. Let me just have. 내가 그냥 have 할 수 있게 도람. The check please. 그냥 계산서나 좀 달라 라고 얘기하는 거죠. 됐습니까? 오케이. 그랬더니 맨이 뭐 좀 화가 난 것 같은 그런 느낌이죠. 그냥 계산서나 주세요. 이제 맨이 이제 당황하면서 뭐라 그럽니까? So you don't have to pay for the steak. I'm really sorry. You don't have to pay for the steak. Okay. 이제 좀 기분이 좋아지는 것 같아요. 됐습니까? 어머니 뭐라 그래요? Okay. Thanks. 한 다음에 Manny 이거의 주요 표현 나오기 시작하고 있죠? 아, 그렇죠. I promise we'll provide you with a better experience. Next time you visit, I promise you we will provide you with a better experience next time you visit. 이렇게 대화가 그래서 뭐 장소가 어디고 둘의 관계가 뭐고 이런 것들 당연히 다 머릿속에 그려졌죠? 됐습니까? 여자가 먹은 음식이 무엇인지 이런 것들도 다 알고요. 뭐는 컨텐트 하는데 뭐는 not 컨텐트죠. 그렇죠. 어떤 건 satisfied 했지만 아니 어떤 것은 satisfying 하지만 어떤 건 dissatisfying 한 거죠. 됐습니까? 오케이. 그래서 뭐 앞으로 어떻게 하겠다 이렇게 얘기하면서 말 겁니다. 오케이. 그래서 are you enjoying your meal? 뭐 특별히 어려운 건 없죠. 저는 즐기고 있는 중이신가요? 식사를 이렇게 묻고 있는 거죠. 이 말을 하는 순간 맨이 직업이 무엇이고 장소가 어디인지 이런 것들이 쭉 나오고 있죠. 됐습니까? 오케이. 그래서 well이 나오는 거 보니까 냄새가 나기 시작하죠. 글쎄요 이 정도 느낌이니까. 됐습니까? 뭐 이게 아니고 oh 뭐 이랬으면 다 좋았다 이런 식으로 나왔겠죠. Well the bread was good and the salad was fresh. 그래서 좋은 점 얘기했고요. 이건 잘 할 필요 없고요. 좋은 점 얘기했고 좋은 점 얘기했어요. 됐습니까? 오케이. 그랬더니 남자가 How about your steak? 이거 뭐 묻깁니까? 의견 묻기, 평가 묻기죠. 그러니까 바꿔 쓸 수 있는 거 머릿속에 떠올라야 되겠죠? 오케이. 그랬더니 뭐 honestly 하면 뭐 여기에 to do 이 자리에 honestly 꺼내고 to do가 들어가 있는 뭐라든지 ing가 들어가 있는 뭐라든지 이런 거 혹시 최근에 배우지 않았나요? 그렇죠? Honestly. 그 다음에 뭐 왜 honest가 아니고 honestly인지는 뭐 중3이니까 굳이 얘기 안 해도 알죠? 됐습니까? 지금 방금 뭐 했냐? 여기에 to 부정사가 들어가 있는 뭔가라든지 또 동명사가 들어가 있는 뭔가로 이 자리를 대신할 수 있는 거 우리가 배운 적이 있기 때문에 얘기하는 거죠. 오케이. 그 다음에 이거부터 뭐 당연히 얘기하겠죠. 뭐 불만족 표현하고 있는데 뭐 바꿔 쓸 수 있는 표현이라든지 이런 것들. 됐습니까? 그 다음에 뭐 it에 대한 얘기하면서 that으로 바꿔 쓸 수 that이나 this로 바꿔 쓸 수 있는지 이런 얘기 하겠고요. 됐습니까? 그 다음에 여기에
It's too rare for me 하고 블라블라 더 할 수 있지 않나요? It's too rare for me 블라블라블라 할 수 있겠고요. 이거 하는 순간 는도 하겠죠. It's too rare for me 블라블라는 뭐하고 같잖아. 됐습니까? 오케이. 승빈이 다 생각하고 있는 거 맞지? 그냥 듣고 아 뭐 모르겠다 나는 포기 뭐 이러고 있으면 늘지를 않아요. I'm sorry 사과하고 있고요. 오케이. 그 다음에 would you like me to bring you another one에서는 뭐 한 두 가지 정도 얘기할 게 있겠죠. 여기서부터 여기까지 할 말은 갑자기 선생님이 숫자가 생각난다 이런 얘기할 거고요. 됐습니까? 이 문장이 숫자가 넘버링 해달라 숫자를 붙여달라 됐습니까? 그 다음에 여기에 왜 있죠? 왜 other 안 되고 the other 안 되고 왜 another를 썼냐? 왜 이 자리에 other one, would you like me to bring you other one 하면 왜 안 되는지? 또는 would you like me to bring you the other one 하면 이거 둘은 왜 못 오고 왜 another가 와야 되는지? 됐습니까? 그 다음에 뭐 원에 대한 얘기 살짝 하겠죠. 됐습니까? Another one. 오케이. 그래서 another 자리에는 왜 other one 안 되고 the other one 안 되고 왜 꼭 another one을 꼭 해야만 하는지. 됐습니까? 오케이. 그 다음에 that's okay. 뭐 that에 대한 얘기 하겠죠? 됐습니까? it으로 바꿔 쓸 수 있느냐? 됐습니까? 그 다음에 얘가 뭔가 대신 왔다면 뭐 대신 왔느냐? 됐습니까? 오케이. 그 다음에 여기 I need to go 이런 건 뭐 우리가 이미 봤던 거죠. I have to go. I need to go. 근데 이렇게 표현할 수도 있어요. 됐습니까? 조금 뭐 조금 더 뭐랄까 I need to go는 그냥 난 가야만 합니다 이런 뜻인데 I need to be going 하면 약간 뭐 같은 얘기 하는 거야. I need to go라고 얘기하는 거나 I need to be going 이라고 얘기하는 거나 같은 얘기를 하는 건데 느낌은 조금 다르죠. 이런 식으로 얘기하는 거하고 저런 식으로 얘기하는 거하고 전달하는 내용은 똑같은데 이런 식으로 표현하는 게 좀 어떤 느낌인가 살포시 좀 하겠고요. 그 다음에 뭐 let me just have the check please 뭐 체크 대신에 쓸 수 있는 단어는 어휘하면서 얘기한 적 있으니까 뭐 B로 시작하는 무슨 단어 얘기했었죠. 됐습니까? 그 다음에 이거 let me just have 이거 뭐 하기죠 이거? 허락 해주는 거죠. 그렇죠. 허락 요청이죠. 그러니까 바꿔 쓸 수 있는 거 뭐 알죠? 됐습니까? 제가 재소개 하겠습니다 를 이렇게 해도 되고 저렇게 해도 되고 이렇게 배웠잖아. 그렇죠? 오케이. 그 다음에 I'm really sorry about your I'm really sorry about your inconvenience는 안 되겠죠 이 상황에는. 그렇죠. About your inconvenience는 안 되겠죠. 그렇죠. 대신에 I'm really sorry about your dissatisfactory는 되겠죠. 그렇죠. Dissatisfactory가 뭘까요? 그렇죠. 명사로서 I'm really sorry about your dissatisfactory. 아따 길기도 하자. 됐습니까? 오케이. 그다음 you don't have to pay for는 뭐 그 얘기 하겠죠. 됐습니까? For the steak. 자 그래서 뭐 pay for the steak 보이니까 그렇죠 지금 pay for the steak you don't have to pay for the steak의 뜻은 뭐 너는 스테이크에 대한 가격은 지불할 필요가 없다 라고 불필요 표현하는 거고 그 다음에 pay는 go 같은지 visit 같은지가 뻔하게 보이죠. 그렇죠? pay의 성격이 go 같은 성격을 갖고 있는지 visit과 같은 성격을 갖고 있는지 됐습니까? 그러니까 요거는 우리가 수거로서 외우는 거죠. pay for 뭐뭐 됐습니까? 뭐뭐에 대한 가격을 지불하다라는 뜻으로 pay하고 전치사를 써야 되는데 pay to도 아니고 pay with도 아니고 pay for 뭔가 빈칸 전치사 빈칸 문제는 이제 중3쯤 되면 잘 안 나오지만 그래도 pay for라는 수거를 알아야 되니까 됐습니까? 그 다음에 뭐 생략된 말 보이고요. 아유
여긴 설명할 게 좀 있다. 일단 뭐 전체적으로 I promise we'll provide you with a better experience next time you visit 이렇게 보이는데요. 자, 이 문장에는 이과의 주요 문법 학교에서 했을 텐데 육과의 문법이 뭐던가요? 예, 육과 문법 아직 안 들어갔어요? 오늘 아, 육과 이제 시작했습니까? 육과의 주요 문법이 관계 부사야. 됐습니까? 여기 관계 부사 들어있네. 그렇죠? 이 사람이 여기서부터 여기까지 한 말 속 어딘가에 관계 부사가 있는 거 보이죠? 뭐 생략된 말은 뭐 당연히 보일 거고요. 여기 생략된 단어 뭔가 보이고, 그 다음에 이과의 주요 문법 여기 보이고, 그 다음에 요거 빈칸 문제 나올 가능성이 있습니다. 됐습니까? 이걸 안 써도 되는 방법 있죠. 얘를 안 쓰고 똑같은 얘기를 하고 싶으면 이 자리에 이거로 시작하는 단어나 또는 O로 시작하는 단어를 쓰는데 provide 자리에 G로 시작하는 단어나 O로 시작하는 단어를 쓰면 얘가 필요가 없어. 그렇죠? 얘들은 뭐기 때문이지. 하지만 얘는 뜻이 아무리 봐도 공급하다니까 누구누구에게 무엇무엇을 뭐 제공해주다 공급해주다 될 것 같은데 안 된다 그랬죠. 조심하라 그랬어. 됐습니까? 그 다음에 뭐냐, 내가 이거 단어할 때 뭘 설명한 적 있냐면 이 자리에 얘가 아니고 F로 시작하는 어떤 전치사가 있다면 이거 어순이 어떻게 바뀌어야 되는지를 얘기한 적이 있어요. 일단 끊어 있게 표시하면 이렇게 되고요. 이렇게 된 다음에 whom에 대한 대답이니까 한 자리 차지하고, 그 다음에 what에 대한 대답이 나오고 있고요. 그 다음에 요거 next time you visit this station 네가 방문하는 다음번에니까 언제라는 질문에 대한 대답이니까 전체적인 끊어있게 이렇게 되겠죠. 그러니까 I promise. What do you promise? 라고 물어봤대. I will provide you with a better experience next time you visit 이렇게 한 거고요. 누가 다 다시 보이고 whom에 대한 대답, what에 대한 대답을 전치사 붙였고요. 무엇을 제공해 주겠다? 더 나은 경험을. 됐습니까? 그 다음에 언제? 당신이 방문하는 다음번에. 됐습니까? 오케이. 그래서 얘기할 것들이 이 문장에는 얘기할 게 좀 많아요. 생략된 거 찾아봐라. 이과의 주요 문법 어디 숨어 있다. 그 다음에 여기 with이 왜 있어야 되냐. with 없애고 싶으면 어떻게 하느냐. 그 다음에 provide가 그대로 있는데 이 자리에 with 말고 어떤 전치사가 오면 어순이 어떻게 달라져야 된다. 이런 것들 전부 고등학교 1학년 때 할 내용들이니까 미리 뭐 한다? 예방 접종하겠다. 자, 보겠습니다. Are you enjoying your meal? 식사 즐기고 계십니까? 글쎄요. 빵은 좋았고요. 샐러드는 신선했습니다. How about your steak? 스테이크는 어떠셨어요? 그래서 얘 바꿔 쓸 수 있는 거 여러 가지가 있을 텐데 어이쿠야, 이 친구는 오늘 결석이네. 얘는 뭐 취미생활로 영어를 하나? 초딩인데 이러면 안 되는데. 자, 그래서 How about your steak? 대신 쓸 수 있는 건? 그렇죠. 'What do you think about your steak?' 자, 이 해석은 당신의 스테이크에 대해서 어떻게 생각하십니까죠? 하지만 주의해야 될 게 이 자리에 절대로 how 쓰면 안 된다 했어. 근데 왜 그래요? 여기에 대해서 대답을 만약에 생각한다면 만약에 마음에 들었으면 이랬겠죠. I think that the steak was good. 됐습니까? 그러면 이거 안만 길어봤자 이시고, 그렇다면 뭐에 대한 대답이라 해야 돼? What에 대한 대답이란 말이죠. 됐습니까? Okay. What do you think about your steak? 뭐 물론 about 대신에 What do you think of your steak 할 수도 있습니다. Think about, think of 어차피 같은 뜻이고요. 또 하나 더 있는데. Okay. 자, 평가 물을 때 얼마나 마음에 들었습니까? 이렇게 물을 수도 있겠죠. 그렇죠. 얼마나 당신의 스테이크가 마음에 들었습니까? 근데 정말 마음에 들었어요? 별로 마음에 안 들었어요? 이것도 평가 대답 맞죠? 그럼 그 표현을 영어로 하면 How did you like your steak? How did you like your steak? 어? How로도 평가 물을 수가 있죠. How did you like your steak? 스테이크 얼마나 마음에 드셨습니까? 여기서 뭐 좋았으면 I
liked it 어찌어찌 이러면 마음에 들었단 얘기잖아. 그래서 I am very satisfied with 이란 뜻이 되는 거잖아. I'm content with, I'm happy with. 알죠? 됐습니까? 그러니까 여기에 이 질문에 대한 대답이 얘가 의문 형용사일 수도 있고 의문 부사일 수도 있는데 지금 의문 부사의 역할을 하고 있고 거기에 대해서 부사로서 어찌어찌 마음에 들었다? 매우 많이 마음에 들었다. I liked it a lot. 이런 것도 쓸 수 있겠죠. 그러니까 How did you like? 또는 뭐 현재 시제로 물어볼 수도 있습니다. 지금 먹고 있다면 How do you like? 이런 식으로 얼마나 마음에 들었습니다. 들었습니까? 할 수도 있고요. 이제 중3이니까 이렇게 물어볼 수도 있겠죠. Opinion. 오케이. 그래서 스테이크에 대한 당신의 의견이 뭔지 물어볼 수도 있겠죠. What is your opinion about your steak? 이렇게도 의견 물어볼 수 있습니다. 의견을 말해주십시오. 이렇게 물어볼 수 있겠죠. 됐습니까? 평가 묻는 방법들. 뭐 이렇게 물어봤을 때는 뭐 내 의견으로는 In my opinion 뭐 It was too rare 이런 식으로 됐습니까? It was too rare. 제 의견으로는 너무 설익었어요. 됐습니까? 평가 묻는 방법 이렇게 세 가지 정도는 알아두셔야 되겠다. 됐습니까? 자, 그 다음에 자 honestly 솔직하게 말하자면 스테이크에 만족하지 못했습니다. Because 놀만하죠? 만약에 이렇게만 얘기했어. Honestly, I'm not satisfied with the steak. 그랬으면 남자가 Why aren't you satisfied with the steak? 라고 물을만 하잖아. 그걸 방지하기 위해서 Because the steak was too rare for me. 됐습니까? 오케이, 자 그러면 honestly의 뜻이 뭐니까 솔직하게 말하자면 이런 뜻을 갖고 있으니까 우리가 배웠던 것 중에 frankly speaking 맞습니까? 또 뭐라고? straightly speaking 그것도 되겠고요 막 열심히 생각 안 나니까 To be honest 됐습니까? Frankly speaking 솔직히 말하자면 Straightly speaking 직설적으로 말하자면 To be honest 솔직하게 말하자면 솔직해지자면 To be honest I'm not satisfied with steak 배운 건 써먹어야죠 Frankly speaking, straightly speaking, to be honest, I'm not satisfied with the steak. 그래서 여기서는 이제 요거 C로 시작하는 I'm not content 있죠? 됐습니까? I'm not content with the steak. 뭐 낯이 없다면 I am dissatisfied. Satisfied의 반대말은 dis를 붙인다고요. 됐습니까? 오케이. I'm 이 상황에서는 뭐 I am disappointed at the steak도 어울리네요. 스테이크에는 실망했어요. 됐습니까? 그래서 I am disappointed at도 된다는 거 자연스럽고요. 그 다음에 this is too rare for me. That is too rare for me 다 되고 그 말은 얘가 비인칭 주어도 아니고 과주어도 아니고 인칭 대명사다. The steak를 잡아왔다. The steak is too rare for me. 그래서 여기에 더 붙일 수 있는 건 It's too rare for me to enjoy it 정도가 좋겠죠. 됐습니까? It's too rare. 너무 어때요? 너무 설익었어요. 그럼 for me에 대해서 하고 싶은 말이 있죠. 예를 보고 뭐라 부른다? 그렇죠. to 부정사의 의미상에 그러니까 누구로서 뭐 하기에가 되는 거죠. 내가 즐기기에는 너무 설익었어요. 그리고 이걸 보고 무슨 용법이라고 배웠고 투투 용법이라고 배웠고 그러니까 이제 가면 되겠죠 It's too rare for me to enjoy it은 같은 표현이 It's
보니까 it's so rare. 너무 덜 익었어요. It isn't 그래서라고 하기로 했죠. 그래서 저는 즐겼습니다. 이 겉만드는 that하고 매우 흡사합니다. that 뒤에 완벽한 문장이 오죠. I can't enjoy it. 아 참 미안. 여기에 it은 없어야 돼. 어휴 큰일 날 뻔했네. It's too rare for me to enjoy만 해야 돼. 내가 이거 조심하라고 해놓고 실수할 뻔했네요. 왜 그런지 알죠? 여기에 있는 it은 뭐 대신 온 거야? 근데 더 스테이크 있잖아요. 됐습니까? 지금 투투용법은 몇 문장이다? 한 문장이니까 동일한 거 두 번 등장하면 안 된다 그랬어. 됐습니까? It's too rare for me to enjoy. 제가 즐기기에는 너무 설 익었어요. 근데 여기에는 it이 부활해야 됩니다. that 뒤에 완벽한 문장이 와야 되고 enjoy는 타동사이므로 목적어가 있어야지 complete 됩니다. 됐습니까? The steak is so rare that I can't enjoy it. 너무 설 익어서. 됐습니까? 오케이. 그래서 여기에 of me 하면 안 되겠죠. I am too rare. 됩니까? 안 됩니까? I am too rare 하면 조금 무서운 말이기도 하죠. I am too rare는 무슨 뜻이야? 그래서 내가 너무 덜 익었다는 얘기죠. 그러니까 이딴 거 와서 식인종 만들지 마시고요. 사람의 성격을 얘기하는 형용사가 아닌 거죠. It is kind of you. 이런 건 되죠. 오케이, 그래서 여기서 뭐 배웠던 문법 여러 가지 짚어봤습니다. 투투형법부터 소대꾸문까지 등장해야 되고, 등장하면 안 되고, 그 다음에 또 등장해야 될 때가 있고, 이런 것들을 좀 얘기했고요. 오케이, 그 다음에 숫자 얘기하기로 했죠. Would you like me to bring you another one은 숫자가 뭐가 생각납니까? 그쵸. Would like는, would you like는 뭐로 바꿔 쓸 수 있고, do you want하고 같은 뜻이니까, want, A to do의 구조죠. A가 뭐뭐 하는 것을 원하다는 5형식 목적격 보어. 여기에 bring 하는 건 you가 할 일이야, me가 할 일이야. me가 할 일이죠. me가 문장 속에서 하는 역할을 목적어고, 그 다음에 뒤에 나오는 to 부정사가 목적어의 행동이지 주어인 you의 행동을 얘기하는 게 아니죠. 그래서 to bring you another one을 보고 목적격 보어라고 얘기하고, 목적격 보어가 있는 문장의 형식은 마지막 형식인 5형식인데 그 중에서 목적격 보호가 동사의 형태로서 세여있기 때문에 5-3의 A라고 했었습니다. 자 일단 1부터 처리하겠습니다. 그래서 would you, Do you want me to bring you another steak죠? 근데 1을 쓰는 이유는 동일한 겁니까? 종류만 갖고 다른 겁니까? 그렇죠. 종류만 갖고 동일한 걸 또 내오겠습니까? 덜 익었다 그러는데. 됐습니까? 그래서 종류만 갖고 다른 거니까 그래서 스테이크 또 쓰기 귀찮아서 원을 썼고요. 별 차이 안 나는 것 같은데. 그 다음에 자 another one은 일단 another가 뭐하고 뭐가 합치진 말입니까? on하고 other죠. 그렇죠. 그러면 이게 만약에 the other가 되려 그러면 the other가 올라 그러면 여기에 더가 붙은 명사니까 얘가 아니고 뭐가 사용돼야 됩니까? it이 사용되죠. the other가 못 오는 이유는 얘가 it이 아니기 때문입니다. of은 뭐가 될 수 있냐? one이 될 수 있죠. 하지만 the book은 뭐가 돼야 돼요? it이 돼야 되죠. 그러니까 the other 하려고 하면 the other 말은 안 되지만 the other it처럼 써야 돼. the other it 쓸 것 같으면 it을 빼보고 the other steak 이런 식으로 얘기할 거야. 됐습니까? 그래서 지금 이 가게 스테이크가 만약에 the other를 만약에 썼다 치자 억지로 그럼 이 가게 스테이크는 몇 개밖에 없다는 얘기가 돼버리냐? 두 개밖에 없다는 얘기가 되는 거야. 더를 쓰는 순간 남은 건 더 없다는 얘기를 하는 거라 했죠. 근데 지금 스테이크 계속 팔고 있으니까 이 사람한테 새로운 스테이크를 내주고 나서 또 다른 스테이크가 계속 존재하겠죠. 그래서 여기엔 another를 써야 된다고요. 정리하면 이 자리에 other도 안 되고 the other도 안 돼. other를 쓰면 일단 other를 쓰면 안 되는 이유가 여기에 이 one이 a steak 대신 왔죠. 근데 a가 안 보이죠. 어딘가 a를 넣어줘야 돼. 그렇죠? 그러려면 여기에 자 Honest boy.
정직한 남자라는 얘기를 하고 싶어. 여기다 어디다 넣어줄래? 그렇죠. 이렇게 넣어주죠. 얘가 모음 소리니까. 그러니까 지금 형용사 앞에 other라는 형용사 앞에 or를 넣어줘야 되는데 어 소리가 모음이니까 another를 쓰는 겁니다. 오케이. 그 다음에 that에 대한 얘기. That's okay. 그건 뭐 그 안 그래도 된다는 얘기인 거죠. 그렇죠? 이거 안 그래도 된다는 얘기니까 불필요 표현으로 바꿔도 되네요. You bring me another one. 그렇죠. That's okay는 그거 괜찮아요 라고 불필요 얘기하는 거니까 지금 that's okay 대신 쓸 수 있는 건 뭐다? You don't have to bring me another one. 지금 that's okay 대신 쓸 수 있는 거 you don't have to You don't have to bring me another one. You need not bring me another one. 됐습니까? You need not bring me another one. 괜찮아요. 그러실 필요 없습니다. 불필요 표현. 그 다음에 자 I need to go 해도 된다 했습니다. 자, I need to go. 저, need to do의 표현이죠. Need to do는 뭐 말하기? 그렇죠. 의무사항 얘기하는 것도. 그러니까 I have to be going 같은 표현이죠. 그러니까 I have to be going. I need to be going. 그리고 지금 이제 I need to go를 해도 되는데 이렇게 하면 느낌이 좀 달라지는 게 이게 보면 가는 일단 가는 것입니까? 가는 중인입니까? 가는 중인이죠. 사람이 어떻게 가는 행동이 됩니까? 가는 중인인데 be 붙여서 가는 중이다 만들었고 to 붙여서 가는 중인 것이 된 거 가는 중인 것 그래서 내가 지금 뭐 하고 있는 중이라야만 한다? 가고 있는 중이라야만 한다 그러면 내가 가야만 합니다 라는 느낌하고 내가 가고 있는 중이라야만 합니다 라는 건 느낌이 좀 달라지죠 그렇죠 이렇게 표현하니까 어떤 느낌이 들고 있다? 좀 더 서둘러야 되는 느낌이 드는 거죠 지금 이 시간, 지금 3시 반이네? 지금쯤이면 뭐 하고 있는 중이라 해야 되는데 내가 여기 있네? 하고 있는 중이라 해야 되는데 이러고 있네요 정도의 느낌이니까 조금 더 급한 느낌이 전달되겠죠. 됐습니까? I have to be going. 그 다음에 let me just have를 물음표로 may I just have the check please? can I just have? could I just have? 이런 것도 있죠. 됐습니까? 그래서 may I just have, can I just have, 내가 해도 될까요? 이 지금 이제 얘가 상대방에게 허락을 요청하는 표현이니까 일단 물음표로 끝나는 건 3종 세트였어 may I just have, can I just have, could I just have 그 다음에 마침표로 끝나는 건 let me just have고요 숫자는 5-3에 b가 되는 거죠 오케이. 그래서 지금 방금 누가 뭐라고 선언한 거다? let이 사역동사라고 선언한 거고 그러니까 have의 형태는 to have나 having 같은 건 안 된다라고 얘기한 거죠. 됐습니까? 오케이. 그 다음에 you don't need to you 좀 칸수를 줄이면 you 그렇죠. need not pay for the steak 됐습니까? you need not pay for the steak you don't need to pay for the steak 그 다음에 pay for는 얘가 go 같죠 go to school 하듯이 visit과 달리 자동사니까 전치사 pay for를 붙여서 외워두시라 pay for 자 그 다음에 생략된 말은 I promise 되실 거고요 겁 만드는 대시라서 생략 목적어라 생략된 거고요 그 다음에 뭐부터 할까 이과의 주요 문법이 관계부사라 했는데 어디에 그 녀석이 어떤 형태로 들어가 있습니까? 예, 제가 약속합니다. 우리가 줄 거라고 당신에게 더 나은 경험을 당신이 방문하는 다음번에 그렇죠. 여기에 이과의 주요 문법 뭐가 숨어 있다? When. Next time when you visit. 오케이. 선생님 뭐 주어 동사 있는데 여기다가 이런 식으로 표시하는 경우에는 여기에는 그동안은 which나 that이나 who나 whom이나 생략이었던 것 같은데요 그렇지 그거는 무슨 문법이야 관계 대명사죠 그쵸 자 근데 여기에 내가 when 여기에 which나 that이나
뭐 일단 넥스트 타임 사람 안 후후문 얘기 안 하겠지. 위치나 대시 안 되는 이유는 내가 왜 얘가 돼야 된다라고 얘기합니까? You visit. 그쵸. 원래는 얘가 이제 자격이 what으로서 옵니까? 만약에 얘가 자격이 what으로서 오게 되면 네가 다음번을 방문한다가 돼버리죠. 그쵸? 얘가 어떤 자격으로서 이 속에 들어오게 된다? 언제? 라는 질문에 대한 대답으로서 이 자리에 들어오고 그 다음에 관계사가 되려고 사라져 준 거죠. 여기 있다가. 그러니까 그래서 얘는 뭐다? when이고 바꿨을 수 있는 건 그렇죠. at which로 바꿨을 수 있겠죠. next time at which you visit 이과의 주요비 대화의 대화 파트에서 살짝 냄새를 풍겨놨습니다. 이과의 주요부 관계 부사란다. 됐습니까? 자, 그 다음에 이제 provide. 일단 전치사 꼴 보기 싫으면 여기에 뭐 we will give you a better experience next time이 되죠. 그 다음에 또 뭐 we will 그렇죠 offer you a better experience next time이 되죠. next time you visit 되죠. 그래서 이게 얘가 얘 give나 offer가 오면 which이 사라지는 이유는 give를 보고 우리가 뭐라고 부르면서 같은 통 안에 넣어놨다. 그렇죠. 얘는 사용식이 가능하단 말이라고 했죠. 그래서 we will give you a better experience가 된단 말이야. we will offer you a better experience가 된단 말이야. 그런데 provide는 뜻은 될 것 같아. 누구누구에게 무엇무엇을 제공해주다가 될 것 같은데 그게 안 돼. 됐습니까? 자, 그 다음에 여기 win 말고 어떤 전치사라 했더라? for라 했죠. 자, for가 들어간 버전은 we will부터 읽어보면 we will provide 그렇죠. we will provide a better experience for you. 됐습니까? 그래서 이거 고1 때 시험 문제 많이 나온다 했습니다. 자, 일단 문제 낼 거리가 첫 번째 provide는 사용식 동사가 아니라는 걸 가지고 문제 낼 수 있겠죠. 출제 유형은 with를 안 써놓고 맞냐 틀렸냐 for를 안 써놓고 맞냐 틀렸냐고 묻는 유형이 있겠죠. 그다음 두 번째 유형은 여기에다가 with를 썼는데 위치를 거꾸로 해놓는 거야. 또는 for를 썼을 때도 마찬가지. for 뒤에 사람 오고 with 뒤에 물건 온다 그랬습니다. 사물 온다 했습니다. 그런 식의 유형이 있고요. 그 다음에 provide 하고 같은 거의 s로 시작하는 똑같은 뜻을 갖고 있는데 똑같이 얘도 사용식 안 되고 전치사 with이나 for를 써야 되는 유형이 누구였더라? supply였죠. suppose는 추측하는 거고요. We'll supply you with a better experience next time you visit. 이렇게도 표현할 수 있다. Supply A with B. 됐습니까? 오케이. 이 정도면 진짜 뚫어질 정도로 살펴봤고요. 이제 전체 내용입니다. 장소는? 그렇죠. 레스토랑트겠죠? 오케이. 그래서 뭐 우리 한국에서 이런 식으로 음식을 제공하는 식당을 보고 뭐라 그럽니까? 양식이라 그래요? 중식이라 그래요? 한식이라 그래요? 일식이라 그래요? 양식이죠. 양식당이죠. 됐습니까? Western restaurant죠. 됐습니까? 서양식 음식을 제공하는 식당이고 맨의 직업은 우리가 추측해보면 W로 시작하는 그 직업이겠죠. 그래서 뭐겠습니까? Waiter일 수도 있고 뭐 주인일 수도 있겠죠. 됐습니까? 그 다음에 women은 뭡니까? customer 됐습니까? 여기서는 뭐 visitor라든지 guest 뭐 이런 거죠. 손님과 주인의 관계처럼 보입니다. 됐습니까? 그래서 이제 식사 즐기고 있냐고 물어봤고요. 그 다음에 이제 여기에 appetizer로 나온 것들이죠. 그렇죠? appetizer로 나온 것들은 괜찮았다. 시제 과거 쓰고 있죠. 지금은 메인 디시 먹고 있으니까 에피타이저 먹은 거 시제의 과거겠죠? 빵 괜찮았고요. 굿! 샐러드는 채소로 된 거니까 프레쉬! 신선했다. 근데 지금 보니까 상황의 그림상 여자가 지금 이제 뭐 스테이크 깨작깨작깨작 하고 있는 것 같아요. 잘 안 먹고. 그쵸? 그러니까 남자가 How about your steak? What do you think about your steak? 의견 물었죠. 아무래도 좀 마음에 안 드는 것 같으니까 물어보는 거죠. 그랬더니 솔직히 말하면 불만 이거야 주요 표현 불만족 표현하고 나서 그 다음에 불만족하는 이유 내게는 너무 설 익었어요. 됐습니까? 그랬더니 일단 남자가 지금 이제 보니까 좀 오픈한 지 좀 된 식당 같아요. 오픈한 지 얼마 안 된 것 같아요.
이런 식으로 얘기하는 거 보니까 오픈한 지 얼마 안 된 거죠. 그렇습니까? 지금 막 주인이 막 손님들 뭐 그 소셜 미디어에 입소문 내려고 지금 그렇죠? 여기 와서 인스타 찍고 어 우리 맛있어 이거 하려고 지금 열심히 노력하고 있는 상황인 거죠. 그러니까 리뷰를 좋게 남기기를 원하겠죠. 그렇습니까? 그러니까 당연히 Would you like me to bring you another one? 새로 하나 갖다 드리기를 원하십니까? 됐습니까? 라고 묻고 있죠. 근데 이제 이 사람이 여자가 보니까 뭐 시간이 없는 것 같아. 진짜 뭐 별로 계속 뭐 새로 갖다 줘봤자 별로 맛없을 것 같다라고 생각할 수도 있겠지만 뭔가 뭐 다음 약속 스케줄이 있어서 지금 뭐 바빠요. 그래서 일단 갖다 주지 않으셔도 되고요. That's it. That's에 대한 얘기 참 안 했네요. That은 bringing me another one. That's 맞습니다. 나에게 새로운 거 갖다 주는 것은 안 해도 된다라고 얘기하는 거죠. To bring me another one이나 또는 bring me another one을 대수로 처리했습니다. 그거 괜찮아요 란 말은 나에게 새로 하나 갖다 주는 것은 괜찮다는 얘기인 거죠. 그러니까 bringing me 또는 to bring me another one is okay. 그 다음에 because I need to be going. 그럴 안 갖다 줄 필요 없다. 불필요 표현한 이유가 나는 지금쯤 이 시간쯤 가고 벌써 늦었어요. 됐습니까? 그냥 계산서 놔주세요. 됐습니까? 그랬더니 이제 한 번 더 아까 전엔 그냥 소리였는데 아무래도 막 화가 많이 난 것 같은 느낌이기도 하죠. 그러니까 이번에는 그냥 소리가 아니고 어찌 소리가 돼버렸어? Ready 소리가 됐고 그런 다음에 이제 불필요 표현 돈 내실 필요 없다. 갑자기 웃죠. 됐습니까? 그 다음에 다음번에 네가 방문할 때는 더 잘하겠다고 맹세하고 있습니다. 약속하고 있습니다. I swear. 됐습니까? I promise to provide you. 이렇게 할 수도 있겠죠. 됐습니까? A better experience. 오케이. 그래서 만나보겠습니다. 예, 아까 이거 안 한 것 같은데 뭐 안 해도 될 것 같아요. 시간이 없으니까. 됐습니까? 바로 이리로 갑니다. 아까 클래스 카드 안 했었잖아. 위에 거. 네. 자, 갑니다. 맨이다, 워먼이다? 맨이고 장소는 레스토랑트. 그래서 Are you enjoying your meal? 이라고 물어봤죠. 그러니까 과거 시제로 두 가지가 good과 fresh 했다고 well 이란 말로 시작하죠. 글쎄요, 뭐는 굿이었고요, 그리고죠, at what이 아니라 했어. 그리고 뭐는 fresh 했었어요. 준비됐죠? 오케이. 그래서 appetizer 두 가지 칭찬합니다. 과거 시제로. 오케이, the bread was good and the salad was fresh. 됐습니까? 근데 지금 이제 보니까 뭘 깨작깨작 하고 있으니까 남자가 뭘 의견 묻죠. 됐습니까? 스테이크 어땠냐고. 됐습니까? 그래서 What do you think about your steak? How did you like your 현재 시제네요. How do you like 하겠습니다. How do you like your steak? 뭐 큰 차이는 없어요. 오케이. 그랬더니 이제 뭐라 그러냐. 솔직히 말하자면 이렇게 시작하죠. 솔직히 말하자면 그래서 불만족 표현하고요. 전치사 들어가 있는 거 됐습니까? 전치사 at입니까? with입니까? with이죠. 본문에는 at 들어가 있는 거 써도 되죠. 됐습니까? 그런 다음에 because는 없지만 because도 얼마나죠. 너무 어땠다? 너무 서리겠다. 누구한테는? 뭐 하기에는? 맛있게 즐기기에는? 됐습니까? 오케이. 그래서 생략된 말 넣어서 됐습니까? 그래서 honestly 오케이. 그렇죠. It's too rare for me to enjoy. 즐기기에는 저에게는 너무 서리겠어요. 됐습니까? I'm not content with. I'm disappointed at the steak. Okay, frankly speaking. 됐습니까? 그랬더니 남자가 당연히 나오는 첫 반응은 뭐야 되겠습니까? 사과해야 되겠죠. 그렇죠? 사과하고 나서 그 다음에 너는 원하냐? 누가 뭐 하는 것을? 그렇죠? 내가 당신에게 또 다른 스테이크 하나를 더 내주기를 원하냐? 됐습니까? Okay. 그래서 남자가 하는 말이 I'm sorry. Would you like me? Do you want me? Whom? 그렇죠. Would you like me to bring another one to you? 됐습니까? 오케이. 그랬더니 이제 뭐라 그러냐 하면
갖다 주는 것은 괜찮습니다. 불필요 표현해도 되는데, 그렇죠? 오롯이 오케이로 들어있는 표현이죠. 그런 다음에 지금쯤이면 뭐 하고 있는 중이라야만, 가고 있는 중이라야만 됐는죠. 그렇죠? 그 다음에 내가 그냥 뭐 하게 해달라고, 그렇죠? 계산서 받게 해달라고 얘기하는 이 세 가지 문장이 나오죠. 오케이, 그래서 일단은 That's okay. I need to be going. Please. 됐습니까? Let me just have. May I just have the check, please? Okay. You don't need to bring me another one. 됐습니까? You need not bring me another one. I need to be going. 됐습니까? 그랬더니 이번에는 한 번 더 사과하는데 좀 더 강하게 사과해야 되겠죠. 됐습니까? 그래서 강하게 사과한 다음에 뭐라 그러냐? 불필요 얘기하죠. 그래서 불필요한 내용은 너는 스테이크 가격은 낼 필요가 없다. 그랬더니 남자 여자가 갑자기 기분 좋아져서 뭐라 그러죠? 됐습니까? 오케이, 그래서 그렇죠, 전치사 for, pay for. You don't have to pay for the steak. 됐습니까? 그랬더니 여자가 이제 고맙다 그러고 oh, thank you. 됐습니까? 그랬더니 이제 우리가 맹세합니다. 그렇죠? 내가 맹세하는데 우리가 하겠대. 됐습니까? 우리가 뭐 할 거래요? 제공할 거래요. 그렇죠? whom 나오죠. whom 나오고 그 다음에 what이 나오기 때문에 여기 전치사 뭐가 필요하죠. 그 다음에 마지막에 언제 당신이 방문하는 다음번에. 됐습니까? 이과의 주요 문법으로서 곧 나올 예정이라 했죠. 그래서 We'll provide you so, 너에게 제공할 거래죠. 이제 무엇을 제공할지 와야될 차례죠. 전치사 꼭 넣어야 된다 했어. 사형식 동사, 수요동사 아니었어. With a better experience. 그 다음 언제, 그렇죠. Next time when you visit. 그러니까 당신이 방문하다에 다짜 떨어지고 방문하는 다음번 해야 되고요. 됐습니까? 그래서 next time when you visit. 됐습니까? 자, 이 정도면 대화파트 이제 거의 다 끝났고 이제 다시 한 번 더 프로그레스 체크에서는 저 앞에 listen and speak 1-2에서 했던 것들의 내용이 조금 달라져서 그래서 불만족 표현과 그 다음에 맹세하는 표현 한 번 더 나올 겁니다. 내용은 조금 달라집니다. 맨과 워먼의 대화입니다. 빈칸 채워보겠습니다. 남자가 먼저 여자보고 Hello ma'am. How can I help you? 그랬더니 I got this hat as a gift yesterday, but I'm not satisfied with the color. 그랬더니 Manny Oh, aish! We have this hat in different colors. 그렇죠. 근데 워머니? Do you have one in blue? Okay. 그랬더니? Yes, we do. I'll get one for you. 그랬더니? Thanks. 라고 얘기하고 있습니다. Hey, 그래서 how can I help you? 어떻게 하면, 뭐, 어떻게 도와드릴까요? 뭐, 도움을? 달란 겁니까? 도움을 요청하는 겁니까? 뭐 이런 얘기 하겠죠. 됐습니까? 그래서 I got this hat as a gift. 내가 받았는데 이 모자를 뭐 선물로 어제 받았어요. 그러나 불만족 표현하고 있죠. 색깔이 마음에 안 들어요. 핑크 색깔인가 봐요. 됐습니까? 핑크색 모자 쓰고 다니면 좀 부담스럽죠. 됐습니까? Oh, I see. We have this hat in different colors. 다양한 색깔로 이 모자가 보유하고 있습니다. 가지고 있습니다. 가게 있어요. Do you have one in blue? 파란색 모자 있습니까? 있죠. 하나 갖다 드릴게요. 맞습니다. 그래서 장소가 어딘지 모르는 것 같은데 일단 요거 바꿔 쓸 수 있는 표현 됐습니까? How can I help you? 여기 I 말고 you가 들어가는 똑같은 표현이 있다 했죠. 주어를 지금은 주어가 I인데 주어가 you가 돼도 똑같은 표현이 가능하죠. 됐습니까? 오케이, 그래서 get의 과거요. yesterday랑 어울리고 있죠. 어제 이 모자를 저 선물로 받았다. as에 대한 얘기 할 거고요. 됐습니까? 그 다음 gift의 다양한 의미 한번 챙겨봅시다. 이제 고1 때 되면 gift가 더 이상 선물 말고 다른 뜻으로도 쓰일 예정이니까.
됐습니까? 여기서 선물이란 뜻입니다. 됐습니까? But I'm not satisfied. I'm not content with the color. 색이 마음에 안 들어요. 됐습니까? 오케이. 뭐 이거는 왜 I know가 아닌지는 얘기 안 해도 되겠고요. We have this hat in different colors. 뭐 전치사 챙겨 주시고요. 그래서 이 different의 뜻은 이거 V로 시작하는 뭐 동의어 한번 얘기해 봅시다. 됐습니까? V로 시작한 동의어가 있죠. 됐습니까? We have one in blue. 뭐 one에 대한 얘기 뭐 그러니까 뭐 핵심은 관사 뭐를 붙이냐 이 말이죠. 관사 뭐를 관사가 뭔지는 알죠? 어나 언이나 더 이런 거 관사라 하죠. 됐습니까? 관사 뭐가 붙어야 되니까 됐습니까? 오케이. 그다음에 yes we are 하면 당연히 안 되겠죠. 예. 그다음에 얘 보는 순간 갑자기 숫자가 생각나죠. 됐습니까? 오케이, 뭐 one. Thanks. Thanks 뒤에 뭐 고마워하는 이유를 붙일 수도 있겠죠. 괜찮아. 그렇죠? 고마워하는 이유도 한번 붙여봅시다. Thanks 뒤에. 됐습니까? 왜? 선생님 너무 쉬운데 자꾸 해야 돼요? 네, 알겠습니다. 자, 일단 you, how can I help you 해서 you로 시작한 똑같은 표현은 너는 뭐하니? 그럼 될까? How can I help you? 하고 같은 말을 you로 똑같이 표현하라고 하면 너는 뭐하니? 넌 도와줄 수 있겠니? 그렇죠. 너는 도와줄 수 있겠니? 라고 말하는 거하고 제가 어떻게 하면 당신을 도와드릴 수 있을까요? 하고 같은 말이죠. 자, 내가 당신을 어떻게 하면 도와드릴 수 있을까요? 우리말로 생각해보란 말이에요. 얘하고 같은 표현을 you가 들어가는 뭐가 가능한지. 내가 어떻게 하면 당신을 도와드릴 수 있을까요? 를 너는 그래, 너는 필요하니. 오케이, okay. help? 진짜 궁금해. 뭐 my help 해도 되고. 그렇죠? Do you need my help 해도 되고. 진짜 궁금해서 묻는 거야, yes란 대답을 생각하는 거야? Do you need any help? 이렇게 되겠죠. 또는 이제 hand란 단어를 쓸 수도 있죠. hand가 손 말고 도움이란 뜻도 있으니까 Do you need my hand? 이런 것도 가능하죠. 그러니까 Do you need any help? 도움 필요하십니까? 그 외에도 How can I help you? 어떻게 하면 도와드릴 수 있을까요? 그 다음에 무엇을 제가 할 수 있을까요? 당신을 위해서 이런 표현도 있죠. 무엇을 와, 내가 할 수 있을까? Can I do? 당신을 위해 What can I do for you? How can I help you? 어떻게 도와드릴 수 있을까요? 무엇을 해드릴 수 있을까요? 하다 do를 써서 What can I do for you? How can I help you? Do you need any help? 이런 표현들이 가능하죠. 됐습니까? 또는 뭐 Can I help you? 이런 것도 되고 May I help you? Could I help you? Let me help you. 됐습니까? 오케이. 그래서 as a gift의 뜻은 뭐고? 선물로서. 그래서 as의 뜻이 그렇죠. 세 가지가 있는데 세 번째 뜻이죠. 뭐뭐로서 뭐뭐. 그래서 뭐 when으로 when이나 while이나 이런 거 대신 쓰이는 시간의 as도 있었고요. because나 since 대신 쓰이는 이유의 as도 있었고요. 그 다음에 뭐뭐로서 됐습니까? 방법에, 방식에. 그러니까 요게 How did you get this hat? 이란 질문에 대한 대답인 거야. As a gift가 그러니까 어떻게 이 모자를 받게 되셨습니까? 라고 물었더니 아, 선물로 받았어요. 그러니까 How에 대한 대답의 덩어리를 만들어주는 Why에 대한 대답도 아니고요. Because When에 대한 대답도 아니고요. How에 대한 대답을 만들기 때문에 그래서 얘를 보고 방법의 as라고 합니다. 영어로는 manner의 as라고 합니다. time의 as가 있고 reason의 as가 있고 그 다음에 manner의 as가 있는데 how에 대한 대답을 만들고 있기 때문에 manner의 as라고 합니다. 선물로서. 자, 그 다음에 gift는 여기선 present로 바꿔 쓸 수 있죠. 왜냐하면 선물의 뜻이니까. 그런데 얘가 오케이, 이제 고1 때 되면 얘가 무슨 뜻이 되기도 한다. 탤런트가 되는 것도 만나게 될 거야. 탤런트가 무슨 뜻이었더라. 그러니까 gift가 재능이란 뜻도 있단 말이에요.
여기서는 present지 talent가 아니야. 재능으로서 받은 게 아니고 선물로 받은 거니까. 그래서 gift가 재능이란 뜻도 있고 gifted 하면 무슨 뜻일 것 같아? gifted talent. 재능을 가진 이 뜻이 되는 거야. gifted, talented 이렇게 하면 재능 있는 뭐 talented actor, gifted actor 이렇게 하면 재능을 가지고 있는 장래가 촉망되는 뭐 이런 뜻도 있단 말이에요. 그래서 한 3개월 뒤면 만나기 시작하겠죠 친구들. 아니, 선물이 아니었어 막 이러면서 됐습니까? 프레젠트 선물 아니었어 막 이러면서 만나겠죠. 됐습니까? 오케이. 그 다음에 뭐 불만족이니까 더 얘기한 색. 그러니까 이제 모자에 다른 면은 마음에 뭐 드는 것 같아. 근데 뭐가 마음에 안 든다? 어우 뭐 핑크색이야. 어우 부담스러워. 무슨 색인지 모르겠지만 하여튼 색깔이 마음에 안 들어요. 그리고 이 여자가 좋아하는 색깔은 무슨 색이다? 파란색으로 이런 걸 알 수 있죠. 됐습니까? See, we have this hat in different colors. We have this hat in, wow, various colors. 다양한이란 뜻의 different입니다. 다른이란 뜻이라기보다는 다양한 색깔로란 뜻이죠. In different colors. 다양한 색깔로, in different colors. 그리고 여기에 have는 참고로 여기가 장소가 어디야? 일단 최소한 뭐 파는 가게야? 모자 파는 가게죠. 뭐, 그러니까 뭐 그런 장소겠죠. 옷가게에서 모자를 산 것 같죠. 그래서 이 have 대신에 쓸 수 있는 게 뭐냐 하면 carry입니다. carry. carry를 운반하다라는 뜻으로 일단 여러분 기본적으로 학습하죠. 근데 carry가 어떤 가게에서 물건을 보유하고 있다라는 뜻으로도 쓰입니다. We carry this hat. 됐습니까? We have this hat in different colors. 그 다음에 이제 여기 지금 이 사람이 얘기하고 있는 들고 뭔가 모자를 들고 있겠죠 여자가. 그쵸? 여기에서 들고 있는 모자하고 do you have one in blue는 얘가 뭐대 얘가 더 hat이야 어 hat이야 어 hat이니까 그래서 당연히 one을 써야 되는 거죠. 동일한 게 아니고 종류만 갖고 다른 모자를 얘기하고 있고 종류가 다른 게 확실하죠. 색깔이 다르니까 in blue 파란색으로 된 do you carry a hat in blue? 파란색으로 된 모자, 파란색인 모자. 그러니까 이거는 뭐 이렇게 one in blue 이렇게 쓸데없이 할 필요 없어. Do you have a blue one? 해도 돼요. Do you have a blue one? 됐습니까? 오케이. 다만 뭐만 안 하면 되냐? Do you have the blue one? Blue one은 안 돼. 됐습니까? Do you have a blue one? Do you have a hat in blue? Yes, we have니까 Yes, we are 아니라는 건 중1들한테 하는 얘기인 거고요. Yes, we are blue hat. 우린 파란 모자다 이렇게 얘기하는 거 아니죠. Yes, we have a blue hat. 그 다음에 I'll get a blue hat 대신 왔죠. 뭐는 a blue hat. I'll get a blue hat for you. 계속해서 어가 붙고 있는 해시기 때문에 더가 붙지 않는 해시니까 원으로서 대체하고 있습니다. I'll get a blue hat for you. 그러니까 이 대화가 끝나고 나서 남자가 할 행동은 인데 당연히 가서 무슨 색 모자 들고 와야 돼? 그래서 파란색 모자 들고 와야죠. 핑크색 모자를 들고 오면 된다 이러면 이 여자가 뻥찌겠죠. 그렇습니까? 이거 미친 거 아니야? 이러면서 자, 그래서 숫자가 생각나죠. I get one for you. 왜 숫자는? 삼형식이죠. 아, 삼형식이라고 그랬어요? 예, 네, 아, 예, 맞습니다. 그러니까 이게 어떻게 해도 된다. I'll get you one. 이 된단 말이죠. I'll get you one. get은 사형식에서 삼형식 전환할 때 2가 아닌 4를 쓰는 녀석이라 했죠. I'll get a blue hat for you. 그래서 thanks 뒤에 고마워하는 이유는 thanks for getting one for me. 하나 갖다 주셔서 고맙다는 얘기겠죠. Thanks for getting one for me. Thanks for getting a blue hat for me. 파란색 모자를 갖다 주셔서 감사합니다. 또는 뭐 교환해 주셔서 고맙습니다. 니까 그렇죠? Thanks for exchanging. 됐습니까? exchange 교환하다 됐습니까? 여기다 대고 thanks for refunding 하면 안 되겠죠? 그렇죠? thanks for refunding은 얘가 뭐 했을 때 이 여자가 뭐 했을 때 할 만한 얘기야? 그렇죠? 환불 받았을 때 얘기죠.
그러니까 이 대화를 다 읽고 와서 여자가 뭐 환불을 받았다. 틀렸어. 됐습니까? 파란색 모자로 환불 받았습니까? 교체 받았습니까? 교체했죠. 교환했죠. 교환한 거지. 환불 받은 게 아니라는 거. 됐습니까? 오케이. 자, 그래서 조금 길었어요. 됐습니까? 불만족 표현이 있었습니다. I'm not satisfied with. 됐습니까? 그 다음에 맹세하는 건 없습니다. 자, 먼저 남자가 일단 여기에 이 장소의 이름을 영어로 하면 뭐겠다? Clothing shop이죠. 됐습니까? Clothes shop이죠. 그러니까 옷가게에서 모자를 여자가 샀습니까? 아니죠. 됐습니까? 얘는 받은 거죠. 됐습니까? 그래서 뭐 어떻게 도와드릴까요? 라고 남자가 직원이고 여자가 커스터머입니다. 손님. 그래서 뭐 어떻게 도와드릴까요? 했더니 뭐 어제 선물로 받았는데요. 불만족 표현. 색이 마음에 안 들어요. 됐습니까? 알겠고요. 그 다음에 우리 다양한 색깔로 있으니까 다른 색깔로 이 말을 하는 순간 We have this set in different colors 라고 말하는 순간 서로 임의적 서로 이 말도 한 거죠. 그쵸? Oh, I see. I can exchange it. 이 말인 거죠. 내가 뭐 해드릴 수 있습니다? 교환해드릴 수 있고요. 다양한 색깔이 있다고. 그러니까 여기에 교환해주겠다는 말을 굳이 안 해도 다양한 색깔로 있다고 말하는 순간 교환해주겠다는 얘기를 한 거와 환불해주겠다는 얘기를 해준 적은 없어. 됐습니까? 그래서 자기가 원하는, 그러니까 우리가 다양한 색깔로 갖고 있다고 했으니까 당연히, 그렇죠. 뭘 묻겠어. 자기가 원하는 색깔 물어보겠지. 그렇죠. 파란색 있냐고 물어봤고요. 갖고 있고요. 갖다 주겠대요. 갖다 줘서 고맙답니다. 됐습니까? 오케이. 그래서 맞나? 봅시다. 먼저 얘기하는 게 맨이었더라, 워먼이었더라? 맨이 직원이고 워먼이 커스터머였습니다. 최소한 뭐는 파는 모자는 파는 가게. 그래서 헬로 맨 어떻게 하면 도와드릴 수 있을까요? Do you need any help? What can I do for you? How can I help you? 라고 했더니 그 다음에 뭐 얘기합니다. 내가 받았는데 이 모자 받았잖아. 그렇죠? 어떻게 받았어? 언제 받았어? 그렇죠? 그 다음에 계속 얘기합니다. 불만족. 뭐가 마음에 안 든다? 색깔이 마음에 안 든다. 무슨 색인지는 모르겠지만 파란색이었으면 대박이다. 그치? 됐습니까? 파란색 모자 들고 왔고 색깔이 마음에 안 들어요. 어떤 색깔 원하세요? 파란색이요. 왜 이렇게 코미디 같은 드라마를 자꾸 쓰지 내가? 됐습니까? 오케이. 그래서 시제 과거니까 오케이. How, when, but not says I'm disappointed that I'm not content with the color. I'm unhappy with the color. I'm dissatisfied with the color. 됐습니까? 예, 그랬더니 오 알겠다고 얘기하죠. 알겠고 그 다음에 우리가 보유하고 있다 그러죠. 그렇죠. 이 모자를 어떻게 다양한 색깔로. 예, 그래서 오 I see. 그렇죠. 복수형 써야죠. In different colors. In various colors. 다양한 색깔로 보유하고 있습니다. 됐습니까? 그럼 다양한 색깔로 보유하고 있다니까 남자가, 그 다음 여자가 할 말은 당연히 뭔가 물어보겠죠. 갖고 있냐고 묻죠. 뭘 갖고 있냐. 그렇죠. 파란색 모자 있냐고. 자기가 원하는 색깔 말하는 거죠. 됐습니까? 오케이. 그래서 파란색 모자 있는지. 그래서 너희들은 보유하고 있니? 그렇죠. Do you have a blue hat? 해도 될걸. Do you have a blue one? 해도 될걸. Blue one 그러니까 갑자기 수영하고 싶어지네. 됐습니까? Do you have one in blue? 됐습니까? 그랬더니 갖고 있다 그랬고요. 됐습니까? 그 다음에 하나 갖다 주겠다고 얘기하는 것 같아요. 저 그렇게 대화 길게 가지 않죠. Yes, we do. 삼형식을 했으니까 I'll get one for you. To you 아니고 for you. 됐습니까? Thanks 하면서 대화 끝납니다. 오케이. 그 다음에 지금 이제 불만족했으니까 이제 뭐 할 차례? 다짐막 얘기할 차례죠. 오케이. 그래서 보이하고 워먼의 대화인데요. 뭐 보이가 시작하자마자 맘이라고 하는 순간 어떤 관계인지 바로 나왔습니다. 오케이. 그래서 아들내미가 엄마한테 뭐라 그럽니까? 아까 전에는 뭐 배우 되고 싶다 그랬더니 이번엔 쿠킹 클래스이네. I want take cooking classes 라고 얘기했더니 엄마가
I thought you were interested in sports. 그랬더니 I was, but not anymore. 그렇죠. 뭐 이렇게 써도 알아보겠지. 뭐 또박또박 써줘야 되나? I want to become a chef. 오케이. 그 다음에 이제 엄마가 Cooking is hard work. Are you sure cooking is hard work? 그랬더니 Don't worry, I promise I'll do my best. 그랬더니 Okay then. 자, 눈에서 형광펜, 초록색 형광펜 쭉쭉쭉 발사됐습니까? 그럼 적중률을 보면 되겠죠. 됐습니까? I want to take cooking classes에서는 이제 수업을 받다라는 표현을 할 때 동사 뭐 쓰냐를 좀 챙겨야 되겠죠. 됐습니까? 그래서 수업 받다, take classes, take a class. 됐습니까? I want to take cooking classes. 그 다음에 여기 cooking에 ing 해놓고 둘 중 뭐냐? 뻔하죠. 됐습니까? 그 다음에 what? I thought you were interested in sports. 뭐 여기에 얘가 이 속에 뭐 들어있고 요거 뭐 어떻게 되냐 이거 아까 얘기했던 그거니까 또 얘기하진 않겠습니다. 생략된 말도 그렇고요. 오케이. 그러니까 이제 엄마는 여기에서 I thought you were interested in sports 니까 나는 네가 뭐 될 줄 알았다 라고 생각하는 말을 더 할 수도 있겠죠. 난 네가 뭐가 될 거라 생각했어. 그렇죠? 그래서 네가 뭐가 될 거라고 생각했다는 거에 A로 시작하는 어떤 단어를 혹시 아는지 모르겠네요. 됐습니까? 아, 입에서 막 맴도는데, 그치? 그쵸. 난 뭐가 될 거라고 생각했어. 됐습니까? 오케이. 이 우리말 뜻은 뭐예요, 이거? 그렇죠. 운동선수죠. 아, 재밌다. 이렇게 놀려먹으니까. 놀려먹는 게 아니고요. 너의 저기, 저 멀리. 혹시 그거 봤어요, 애니메이션? 그 뭐지? 그 뭐야 그거 뭐 파란에 빨간에 막 머릿속에 들어가갖고 막 뭐 빙봉 나오고 빙봉 감정들 막 나와가지고 인사이드 아웃 거기 보면 저 밑에 빙봉이 있는 데가 그 동네잖아. 네 이 단어가 있는 그 기억의 저 편이잖아. 걔를 잡고 이때 끄집어 올려줘야지 한 번씩. 됐습니까? 아유 뭐 여기 생략된 말 뭐 여기 생략된 말 한 단어 다 알죠? Okay. I want to become a chef. 뭐 chef 대신에 쓸 수 있는 뭐 C로 시작한 단어 알 거고요. 설마 거기다가 뭐 붙여가지고 사람 말고 물건 만들지 마시고요. 그 다음에 Are you sure? 다음에 that 생략하고 뭐를 더 말할 수도 있죠. 아까는 그 버전이었죠. 됐습니까? 그 다음에 cooking is hard work. 뭐 이거 ing 했으니까 이거 둘이 같은 놈인지 다른 놈인지 됐습니까? 그 다음에 hard의 다양한 의미와 여기에서의 의미 됐습니까? 그 다음에 I promise I'll do my best 맹세하고 있네요. 다양한 다른 표현법. 그 다음에 okay then에서 then이 셋 중 뭐냐 라는 것과 그 녀석이라면 길게 풀면 뭐가 되냐 뭐 이런 것도 얘기하겠죠. 됐습니까? 자, 그래서 수업 받다는 take a class로 생각해 두세요. take a class. 뭐 여러 개 받으니까 take classes 했고요. 그래서 수업을 받다 할 때 뭐지? 받다? 뭐 receive인가? accept인가? 뭐 이러지 마시고요. take야 그냥 take. 오케이. get도 아니고요. 그 다음에 cooking은 현재 분사다 동명사다. 그렇죠. 요리하고 있는 수업이 아니죠. 신기하겠다. 요리하고 있는 갔더니 막 수업 요리를 하고 있는 중이야. 아니죠. 두 번째 동명사 됐습니까? 그래서 얘는 뭐로 바꿔 쓸 수 있다는 얘기를 결국 하고 싶냐. I want to take classes for cooking. 요리를 위한 수업이란 말이죠. Cooking classes가 동명사라는 걸 어떻게 증명하냐. Cooking classes하고 같은 게 classes for cooking 됐습니까? 오케이. Room for singing이죠. 뭐 하는 것을 위한 방? 노래하는 것을 위한 방. Singing room. 됐습니까? 그 다음에 엄마 생각은 언제 생각이었다? 과거 생각이었고 네가 스포츠에 관심 있는 것도 다 과거 얘기다. That이 생각됐고 I thought that you were interested in sport. 네가 스포츠에 관심이 있었다고 생각했었는데 아니었구나. 됐습니까?
오케이, 그래서 athlete 아 오래간만에 이것도 아 고등부 요새 고등부 수업을 하니까 athlete 아이씨 스펠링 확인하는 게 낫지. 어디 갔어 어디 갔어 여기 있구나. 애슬릿 맞네. 됐습니까? 애슬릿인데 애슬릿. 애슬릿. I thought you wanted to become an athlete. 이 말이죠. I thought that you wanted to become an athlete because you were interested in sports. 됐습니까? 오케이. 그래서 뭐 그거는 뭐 스포츠맨 뭐 이런 거 쓰기도 하는데 스포츠맨 같은 경우에 약간 이제 요새 폴리스맨 이런 단어 안 쓰고 폴리스 오피스 쓰잖아. 됐습니까? 오케이. 그래서 스포츠맨 같은 단어는 요즘 잘 안 씁니다. 애슬릿. 오케이. 그 다음에 I was interested in sports but I am not interested in sports anymore. No more. 앞에서 다 했던 거고요. I was but no more. I want to become a cook. 쿠커 하진 않겠죠. 요리사가 되고 싶어요. Are you sure that you want to become a chef? 됐습니까? Are you sure that you want to become a chef? 너는 확신하니? 네가 뭐 하는 거? 네가 요리사 되고 싶어 한다는 걸 원하는 것이 확신하냐? Are you sure that you want to become a chef? 됐습니까? If도 좋겠다. Are you sure if you want to become a chef? 네가 원하는지 아닌지 확실하냐? 됐습니까? Okay, are you certain? 아까 얘기했죠. Cooking, 당연히 얘랑 똑같죠. 동명사, 앞만 길어봤자 it. 됐습니까? It is hard work. Hard의 여러 가지 뜻 중에서 여기서는 힘든 이니까 같은 말은 difficult, 반대말은 easy. 그 외에도 hard worker, 부지런한 일꾼, 열심히 하는 일꾼, 부지런한이라는 뜻도 있었죠. 부지런한, hard worker, hard student, 딱딱한 선수, 학생 아니고요. 됐습니까? 부지런한 학생. 그 다음에 it is raining hard, 심하게도 있었죠. 하고 싶은 말은 결국 얘는 누구랑 저 추석 때 안 만난다? 하드리랑 아무 관계가 없다. 자기 혼자 어떤 어찌 다 한다. 오케이. 그래서 cooking is difficult work. Cooking is not an easy work. 쉬운 일이 아니야. 힘든 일이야. Don't worry. I promise to do my best. I swear I do my best. I will make sure. I will do my best. 오케이, 그 다음에 오케이 then 오케이 우리말로 해석하면 그렇다면 그러면이죠. 그럼 바꿔 쓸 수 있는 건 if 쓰고 더 풀면 if you promise that you will do your best. 아, 네가 최선을 다하겠다고 약속한다면 좋아. 그러니까 허락해 주는데 뭐를 단 거야? 조건을 단 거죠. 그러니까 최선을 다하겠다고 약속한다면 허락해 줄게. 오케이. 그래서 자 이번에 아까는 뭐 되고 싶다 얘기했다? 아까는 액터 되고 싶다 했죠. 근데 엄마 생각은 애가 뭐에 관심 있는 줄 알았어? 과학에 관심 있는 줄 알았죠. 그렇죠? 근데 이번에는 요리 수업 듣겠다. 그러니까 이게 아까는 I want to become an actor였어. 근데 나 여기서는 그렇게는 안 하고 요리 수업을 듣고 싶다고 얘기하고 있어. 조금 다르지만 뭐 어차피 같은 얘기죠. 요리 수업 뭐 때문에 받겠어? 뭐 신부가 되려고 그러나? 됐습니까? 오케이. 신부는 될 수가 없는 성별이죠. 됐습니까? 아, 그 신부 딴딴따단 할 때 그 신부 교회 신부님 말고 뭐 성당의 신부님 말고요. 됐습니까? 요리 수업 듣고 싶다? 그 다음에 이번에는 아까는 과학이었는데 이번에 스포츠 관심 있는 줄 알아서 네가 애슬레이트가 될 줄 알았는데 야, 그랬어. 과거엔 그랬다니까 was 썼고 but I am not interested in sports anymore. 그 다음에 셰프 되고 싶다. 확신하냐? 요리는 힘든 일이야. 됐습니까?
그러니까 걱정 말고 맹세하고 그런 조건이라면 좋다. 만나 봅시다. 어디 갔어? 야! 어, 여기 있네요. 자, 누가 먼저 얘기하더라? 보이더라? 어머니더라? 보이가 내가 뭐 하고 싶다 그래요? 그렇죠. 무슨 수업? 요리 수업 받고 싶다고 얘기하죠. 됐습니까? 그래서 맘 됐습니까? 레슨 대상과 I want to take cooking lessons, cooking classes. 그랬더니 뭐라고? 그렇죠. 나는 그렇게 과거에 생각했어. 네가 뭐에 관심 있었다고? 됐습니까? 뭐 운동 됐습니까? 그래서 what? Okay, I thought you were interested in sports. 그랬더니 아유 그랬었지만 그러나 더 이상 아니에요. 나는 뭐가 되고 싶어요? 요리사가 되고 싶어요. 나오죠. 그래서 I was interested in sports, but I am not. 여기는 과거, 여기에는 I am not. 오케이, 그 다음에 I want to become a cook. I want to become a chef. 그랬더니 확신하냐고, 확신 묻고요. 그 다음에 뭐가 어떤 일이라고 얘기하죠. 됐습니까? 뭐가 어떤 요리는 힘든 일이라고 얘기하죠. 그래서 okay, work는 셀 수 없는 명사니까 여기 쓸데없이 놓지 마시고요. 일이란 뜻일 때 그게 이제 hard work. 그랬더니 걱정 말라고 안심시키죠. 그 다음에 맹세합니다. 최선을 다할 거라고. Okay, 그래서 안심시키는 Don't worry, I promise best. I promise to do my best. I swear, I will make sure. 그랬더니 좋다, 만약 그렇다면 이 나옵니다. 그래서 Okay then. 됐습니까? Okay, 그 다음에 계속 다음 파트. 자, 이제 와우, 되게 깔끔한 대화네. 됐습니까? call 하고 man인데 call이 dead래요. 그래서 이런 관계를 부녀 관계죠. 오케이, 아빠가 참 딸내미가 아빠한테 뭐라 그런다. I want to watch a movie on TV now. 요새 이런 애가 어딨어, 그치? 됐습니까? 요새 이런 대화를 할 일이 없죠. 됐습니까? 오케이, 그랬더니 아빠가 뭐라 그런다. Have you finished your homework? 그랬더니 거리 만약에 지인이 같으면 뭐라고 대답했겠고. 그렇죠. 그래서 No, I have not이다. 첫째째 haven't finished my homework yet. 그래서 I haven't yet. 됐습니까? 완료 경험 계속 결과 중에 완료죠. Have you finished your homework? Have you finished your homework yet? 이라고 물어봤겠죠. Have you finished your homework yet? Have you finished doing your homework yet? No, I haven't finished doing my homework yet. 그러면 지인은 이렇게 얘기했고 지우 같으면 어떻게 대답했다? 아 그래요? 아 지우는 그래? 왠지 바꾸고 싶죠, 갑자기. 오케이, 그래서 내가 영화 보고 싶다. TV에서 지금. 근데 이런 말 요즘 할 필요가 없는 이유는 그렇죠, 스마트폰 덕분에 여러분들이 TV 채널 가지고 싸우는 일이 이제 안 생기죠. 옛날에는 흔했어. 됐습니까? 가족들끼리 나 지금 이거 볼 거야. 그랬는데 아니야, 나 그거 보기 싫어. 이러면서 그래서 그거 이제 뭐를 보고 있느냐가 그 집의 권력 순위가 나오는 거죠. 보통 이제 엄마가 보고 싶은 거 늘 보고 있죠. 됐습니까? 그랬더니 뭐 벌써 숙제를 끝냈냐 했고요. 아직 안 끝냈으니까 그래서 아빠가 할 말은 뭐겠다. 지인이가 No, I haven't yet 했으니까 아빠가 뭐라 그랬다? Go and go 해도 야 하고 싶은 대로 해라 야. 아 되게 제너러스 하시다. 나 같은 경우에는 내가 스트릭트 하니까 NOW! GO AND DO YOUR HOMEWORK! 이렇게 얘기했죠. 됐습니까? 뭐 특별한 거 없습니다. 근데 이게 왜 나왔을까? 갑자기 여기에 얘가 이렇게 얘기한 다음에
아직 못했다 한 다음에 뭐라고? 이거 할 수 있을지 않을까? 얘가 No, I haven't yet 한 다음에 아빠한테 뭐라고 얘기하고 I promise I will do my homework after the movie 라고 말할 수도 있겠죠. 그렇죠? TV, 아, 영화 보고 나서 숙제하겠다고 약속해요 라는 말을 덧붙일 수가 있겠죠. I promise I will do my homework. I finish my homework after the movie. 됐습니까? 자, 그래서 별거 아니니까 살짝 줄여밟고 가겠습니다. 먼저 말하는 건 뭔가 하고 싶어 하는 애입니다. 그래서 딸내미죠. 그쵸. 그래, 내가 원한다. Watch your movie. 그렇죠. on TV 뭐 이런 거 많이 나왔으니까 잘 알 거고요. 그래서 너는 현재 완료에 내가 지금부터 너에게 현재 완료 시제 완료적 용법으로 물어볼 거야. 그래서 됐습니까? 없지만 넣어놨어요. 그랬더니 저 지인이가 뭐라 그런다? No, I haven't yet. 됐습니까? 그런 다음에 뭐라고 해야죠? 아빠한테 뭐 설득하기 위해서 I promise. 그렇죠. I promise I will finish my homework after the movie. 그니까? 오케이. 이렇게 되었고요. 자, 이거의 문법은 선생님이 미리 봤는데요. 하나는 묵직하네요. 그렇죠? 하나는 지금은 핵, 경상도 사투리를 핵갑하네요. 그렇죠? 핵갑하네. 탁 들으면서. 그렇죠? 가볍, 아이고, 왜 이렇게 핵갑노? 이러죠. 그렇죠. 가볍다. 이 말이죠. 핵갑하다라는 말 몰라요? 사투리? Very light. 됐습니까? 아, 핵갑네. 됐습니까? 자, 근데 지금은 very light한데 앞으로 무지하게 heavy해질 예정인 문법이야. 이거에 대해서 제가 여러 번 얘기했어. 접속부사에 대해서. 이게 참 중요해, 얘들아. 그리고 어떤 글 속에 얘를 쓰면 진짜 니들은 고마워해야 돼. 왜 고마워해야 된다 그랬죠? 뭐하기가 수월해진다? 예. 해석? 물론 해석도 그렇지만 그 긴 글을 이렇게 이렇게 자르죠. 우리가 내가 이제 우리 본문 수업할 때 내가 그렇게 하잖아. 자르잖아. 여기서부터 여기까지 어떤 일관된 얘기를 하고 있어. 여기 한 덩어리로 보자. 그렇죠? 그러다가 계속 안 하고 이쯤에서 좀 얘기가 달라지니까 여기서 좀 약간 끊어서 가자 이렇게 얘기하잖아. 근데 이렇게 뒤죽박 이걸 이제 고등학교 때 많이 나오는 유형이 이걸 뒤죽박죽 해놓고 정렬해라 라는 문제라든지 또는 어떤 부분 문장 하나를 쏙 빼놓고 얘가 이 중에서 ABCD 이 중에서 어디 들어가면 좋겠냐라든지 그렇죠? 그런 문제가 여러분들 좀 골치 아프게 할 거라 그랬어. 또는 무관한 문장 찾기 어떤 문장 다섯 개 문장에다 밑줄 거나 ABCD 해놓고 ABCD 이 중에서 아무 상관없는 문장이 뭐냐라는 거 이런 것도 전부 다 똑같은 능력을 묻는 거야. 뭐 내용 파악 됐습니까? 그 중에서 접속부사가 매우 중요한 역할을 하고 얘들이 있으면 아주 큰 힌트가 돼준다 그랬어요. 됐습니까? 자, 그래서 이 문법은 우리가 마무리했죠. 됐습니까? 이 문법은 마무리를 했어. 이 문법은 마무리를 했고 마무리가 존재해, 이 문법은. 그렇죠? 하지만 이 문법은 마무리가 없어. 왜 마무리가 없죠, 이 문법은? 자, 내가 이제 이 세상에 있는 뭐 접속부사란 접속부사를 다 외웠어. 그럼 마무리가 된 걸까? 왜 아니란 말이야. 왜? 선생님 저 이 세상에 있는 접속부사 싹 다 외웠는데요. 아우 졸라 고생했네. 그래 좋아. 근데 뭐가 문제다? 얘가 이 자리에 뭐가 들어가야 되는지 이 자리에 얘가 있어도 되는지 얘가 이 자리에 있는 게 뭔가 어색한지 이 말 한 다음에 이 말 하는 게 맞는지는 전부 다 어디의 영역에 더 이상 문법의 영역이 아니란 말이야. 독해 능력의 영역이란 말이야. 그러니까 이 문법은 끝이 없는 문법인 거예요. 됐습니까? 예, 그렇다고 뭐 겁을 준 건 아니고요. 그 독해를 하면 된다는 얘기입니다. 이제는. 됐습니까? 그리고 내가 여러분 수업할 때 독해라는 거 어떻게 해야 되는지 계속해서 힌트를 주고 있어. 됐습니까? 자, 먼저 관계부사입니다. 관계부사 하면은 뭐 떠오른 어떤 이미지가 있죠. 그렇죠? 이렇게 생긴 이미지. 그렇죠? 맞습니까? 여기에는 뭐가 존재할 거다? 누가다가 존재하겠죠. 그렇죠? 근데 다짜 떨어지고 누가 뭐뭐 하는 한 다음에 여기에 어떤 것이 하나 있고 문법적인 명칭으로 바꿔볼까요?
얘를 보고 뭐라고 부른다? 선행사라고 부르죠. 근데 이 그동안 이제 관계대명사는 뭐 이렇게 얘기했었어. 가장 뭐 뭐 쓸 것 같아? 응. key head 한 다음에 뭐 쓸 것 같아요? 감이 안 잡힙니까? 당연히 이거 쓰겠지. 그렇죠? 자, 하고 싶은 얘기가 뭐냐? 내가 있었다네. 그렇죠? 어디 있었대? 집에. 집은 집인데 어떤 집에 있었대요? 그렇죠. 그가 갔던 집에 나도 가봤다 이 말을 한 거죠. 그 사람 갔던 집에 나도 가봤어. 그래서 그 사람 귀신의 집, 귀신 나온 집에 가봤다는데 나도 가봤거든. 됐습니까? 뭐 알았어. 그러면 뭐 귀신 나오는 집 봤어. 됐습니까? I was in the haunting house. 나는 그 남자가 가봤던 귀신 나오는 집 가봤어. 똑같은 얘기 하는 거죠, 결국. 그렇죠? 그런데 이 자리에는 뭐가 와야 되고. 그렇죠. 이 자리에는 where가 와야 돼요. 근데 이 자리에는 which 또는 대시 오는 거죠. 그 이유는 요렇게 밑줄 긋고 얘를 보고 뭐라 부르는데? 선행사라고 부르는데. 자, 두 문장 분리하면 얘는 어떻게 분리된다? I was in the hunting house and he had gone to the hunting house죠. 그러니까 선행사라고 부르는 녀석이 뭘 달고 들어가야 된다? to라는 전치사를 달고 들어가야 되겠죠. 하지만 얘는 두 문장 분리하면 I was in the hunting house and it did. 그렇죠. 얘는 그냥 이렇게 오면 돼. 됐습니까? 얘는 to it이 돼야 되겠지만. 그래서 잡고 있는 내가 관계 부사할 때 얘가 달고 들어가냐 걍 들어가냐 막 이렇게 얘기하고, 그 다음에 이제 보통 일반적으로 중등부 문법책에 다들 그렇게 써 있는데 내가 이렇게 쓰는 거 사실 오해를 불러일으킬 수 있다라고 얘기한 적이 있었어. 그때 뭐라 그랬냐면 책에는 이렇게 써 있어. 여기에 선행사가 어떤 장소를 나타내는 명사나 또는 시간을 나타내는 뭐 the day, the time 뭐 이런 거면 마치 when을 써야 되는 것처럼 설명했는데 그거 갖고는 설명이 안 되고 자칫 잘못하면 뭐 할 수도 있다, 실수할 수도 있다 그랬어요. 그래서 자, 관계사 문법에서 여러분들이 틀리지 않기 위해서 가지고 있어야 될 제일 강력한 도구는 뭐 회복이다? 두 문장 분리 회복인 거야. 두 문장 분리하는 과정에서 얘가 그냥 이렇게 달고 들어가는지 그냥 들어가는지에 따라서 관계 부사를 써야 되냐 관계 대명사를 써야 되느냐. 그리고 이거는 고등부에서도 문제 많이 나온다 했어. 다음 중 뭐 문법 문제는 여러분들 수시로 학교 시험 점수에 가지고 가는 친구들은 문법 문제에 좀 여러 개 문제 나온다 했으면 많이 나온다 했어. 거기에서 많이 나오는 것 중에 하나가 관계 부사 자리냐 관계 대명사 자리냐 구분할 줄 알아야 된다는 거. 이 얘기를 했었고 다 끝냈습니다. 자, 우리말 한번 볼까? 밑에서부터 보자. 누가 무엇을 뭐하고 있다? 오케이, 동사가 두 번 나오고 있습니다. 기억하다와 만나다가 나오고 있죠. 언제 기억해? 그렇죠. 언제 만났어? 과거에. 그렇죠. 그러니까 동사가 두 번 나오는데 하나는 현재 시제일 거고 하나는 과거 시제일 거야. 하여튼 우리가 처음 만난 날 안만 길어봤자. 그렇죠. 난 그걸, 그러니까 이 문장의 초간단 버전은 I remember it이야. I remember it. 나 그거 기억해. 그거 뭐? 그날 말해. 그날. 그날은 그날인데 어떤? 우리가 만났던. 됐습니까? 그러면 얘를 이제 영어 문장 안 보고 한번 우리가 생각해보단 말입니다. 됐습니까? 그러면 누가다?
아이가 그렇죠. The day 한 다음에 여기 이제 섣불리 하지 말고 생각해보고 쓸 거란 말이야. 그렇죠? 우리가 처음 만났었다 해서 다짜 떼버리고 이 자리에 올 그 녀석 때문에 만났었다 해서 다짜 떨어지고 만나톤이 될 예정이죠. 그러면 누가 나를 쓰면 되겠죠? We 네. First met 이렇게 하면 되겠죠. 됐습니까? 이래놓고 여기에 이제 뭐가 들어갈지는 이 문장 두 문장 분리했더니 I remember the day and we 그렇죠 we first met 한 다음에 그렇죠 on the day죠. 됐습니까? 여기에다가 우리가 처음 만났었다 한 다음에 그날이란 말은 무엇 만났답니까? 언제 만났답니까? 그렇죠. 그러니까 이렇게 해서 어? 얘가 선행사가 달고 가야 되겠네. 그렇죠? 그러면 이게 여섯 가지 질문 중에 뭐에 의문사로 문법을 접근해 본다면 여섯 가지 질문 중에 뭐에 대한 대답이니까 의문사 when에 대한 대답이죠. 그러니까 관계 부사 뭐를 써야 된다 이 자리에는 when을 써야만 한다는 얘기죠. I remember the day when we first met. 됐습니까? 그러고 나서 계속 가보겠습니다. 그러면 이거 바꿔 쓸 수 있는 건 아까 전에 the day니까 on the day니까 그렇죠. 자 일단 먼저 이 when 생략할 수 있었습니다. 됐습니까? 그래서 관계부사 when은 생략할 수가 있었죠. 그리고 바꿔 쓸 수 있는 건 on which였습니다. 얘 생략할 수 그 문법의 제목은 전치사 플러스 관계사라는 문법이었습니다. 전치사 플러스 관계대명사일 때는 이 전치사 이 관계사를 생략할 수가 없죠. 이렇게 하면 이상하잖아. on we가 도대체 뭐야? 우리 위엔가? on us도 아니고. 됐습니까? 안 되겠죠, 형태상. 이상해지죠. 그 다음에, 얘가, 이렇게 될 수 있죠. 그렇죠? 그래서 이렇게 됐을 때는, 얘에게 두 가지 얘기를 할 수 있죠. 첫 번째 얘기는, 얘를 뭐 해버릴 수 있게 되었고, 생략할 수 있게 되었고, 그 다음에 두 번째 할 말은 얘 대신에, that도 되는 거죠. 됐습니까? 오케이. 자, 근데 이렇게 되는 순간 얘에 대해서 두 가지 얘기를 할 수 있는 거죠. that 된다 안 된다? 안 되는 이유의 문법 제목은 관계대명사 that 앞에는 전치사를 쓸 수가 이건 틀린 표현이겠죠. 이것도 열심히 적어놓고 이거 된다 이러지 마세요. 어떤 사람 지금 동영상 보고 있는 사람 이거 안 돼. 됐습니까? 나는 관계대명사 대신 너무 좋아요. 꼭 쓰고 싶어요. 알았어 알았어. 그러면 어떻게 하라고? 이렇게 하라고요. 이건 된다고요. 이렇게 하는 순간 생략도 되고 that도 되는 거야. 하지만 얘가 이렇게 있는 순간 that 안 되고 이것도 안 이거는 되죠. 됐습니까? 자, 그 다음에 조심해야 될 거 하나 남았죠. 여기 전치사가 있어. 전치사가 있을 때 이 자리에 뭐를 쓰면 안 된다? when을 쓰면 안 된다고 했죠. 여기 만약에 when을 만약에 지금 틀린 문장입니다. 쓰면 얘가 얘를 쳐다보면서 뭐라 그런다 했어요. 한참 지난 옛날 드라마 대사. 얘가 얘 쳐다보고 뭐라 그런다 했어. 내 안에 너 있다. 됐습니까? 그러니까 얘는 얘를 쓰는 순간 사라져줘야 된다 했습니다. 쭉 생각이 나십니까? 그래서 맞나? I remember the day when we first met 하고 있네요. 됐습니까? 앞만 길어봤자 하는 순간 누구 첫 눈이 어디로 가야 돼? 앞만 길어봤자 하는 순간 눈은 그래서 이신 거죠. 이 문장의 초간단 버전은 난 그걸 기억하고 있어. 그거 뭐 그날. 근데 그날을 부연 설명하고 싶단 말이야. 어떤 말? 어떤 날? 우리가 처음 만났던. 그리고 왜에다가 이렇게 살포시 관로를 해두면 되겠죠. 그리고 이 자리에 올 수 있는 걸 얘 대신에 쓸 수 있는 걸 몽땅 다 쓰세요 하면 뭐 on which on that 쓰고 손 탁 때리면 되겠죠. 됐습니까? 안 된다고요. 하지만 주의사항 여기에 뭐가 있는 순간 on이 있는 순간 저기에는 반드시 which 또는 that이라야 된다. That we first met on, which we first met on, 생략 we first met on. 그러니까 보면 여기에 관계사를 생략한 형태는 몇 가지가 가능하다? 두 가지가 가능한 거죠. 그래서 on이 없는 the day we first met도 되고 the day we first met on도 되고
그러니까 이제 문장이 맞는 문장이 몇 개가 있냐면 I remember the day when we first met. I remember the day we first met. I remember the day on which we first met. I remember the day which we first met on. I remember the day that we first met on. I remember the day we first met on. 이렇게 있죠. 그렇죠. 학교 선생님들 지금 파티하고 있겠죠. 우후! 이러면서 애들 괴롭히기 너무 좋아. 됐습니까? 그러니까 이 다섯 가지 함정을 피해 가야지 옥장판 사들고 가지 않겠죠. 됐습니까? 지금 선생님들 파티하고 있다니까. 아, 드디어 관계부사다. 아, 신난다. 막 이러면서. 그러면 여러분들은 그 사기꾼들한테 당하면 되겠다, 안 되겠다? 안 되겠죠. 왜 자신감이 없는 표정입니까? 어? 내가 너희들을 얼마나 전사로 키워놨는데, 어? 싸우고 이겨 와야지. 선생님한테 두드려 맞고 올래? 사기당해갖고 집에 와 옥장판 다섯 개 깔아놓을래, 거실에다가? 오케이. 그 다음에 계속해서 그것이 그가 아직도 그림을 끝내지 못한 이유래요. 그쵸? 그래서 누가? 그것이 이유래죠. That is the reason 이럴 것 같네요. 뭐. 됐습니까? 그러면 또 얘도 해보면 그것이 이유입니다. That is the reason. 그 다음에 뭐 온 다음에? 그쵸? 그 다음에 언제 못 끝냈어? 그렇죠. 무슨 시제 못 끝낸 거야? 지금까지. 그러면 he hasn't 하자. he hasn't painting 할까? 오케이. 뭐 다른 걸 수도 있었는데 이걸로 해도 됩니다. That's the reason. 뭐 he hasn't finished the painting yet. 그러니까. 자, 그러면 두 문장 분리할 때 여기에 누가 다 있지? 그쵸? 그 다음에 여기에 모토막 있냐면 what에 대한 대답 있지? 그러면 이 부분은 어떻다? 완벽하지? 그쵸? 얘가 꼭 있어야 됩니까? 얘가 굳이 들어가고 싶으면 뭐 the reason? 그쵸? for the reason 또 달고 들어가네. 그러니까 얘는 뭐? 그쵸? that is the reason why he hasn't finished the painting yet. 이렇게 표현해야 된다는 얘기죠. 키보드 바꿨더니 됐습니까? 왜? 아니, 핑계야. 원래 못해. 됐습니까? 예, 오, 그렇네요. 보고 했나 보네요. 됐습니까? 오! 와, 대단한 능력인데. 오케이, 그래서 이 자리에 올 수 있는, 일단, 여기서는, 밑에 다시 돌아가서, 여기서는 the day는 생략할 수가 없어요. 하지만, when은 생략할 수 있습니다. 근데 여기서는 뭐냐, the reason을 생략하고 why만 두거나, 또는, 그렇죠? Y를 생략하고 the reason만 놔두거나가 돼. 그렇죠? 그러면 여기에는 예 괄호 and가 아니야 or야. 둘 중에 하나 남아 있어야지. or y의 괄호 둘 중에 하나가 되죠. 하지만 지금 밑에 거랑 비교하면 얘는 the day는 생략하면 안 된대. when은 생략하고 싶으면 해도 된대. 지금 이제 지금 뭔 얘기하는 거냐, 선행사 생략 가능 여부에 대한 얘기하는 건데 얘는 생략해도 된대. 왜 그렇지? 얘가 없어지면 중요한 의미 전달이 됩니까? 안 됩니까? 되죠. 상관없잖아. 게다가 why를 사전 찾아보면 뭐라고도 나오냐. 그렇죠. 이유라는 명사적인 뜻도 있어. 그러니까 why도 이유고 the reason도 이유면 저것이 이유 이유다 이렇게 얘기한 것처럼 보일 수도 있어. 그러니까 둘 중 하나만 살아남아 있으면 된다고. 근데 얘는 왜 얘를 생략 못하느냐. 자, 얘가 생략되면 기억하는 게 뭐 몇월 달인지 기억한 건지 아니면 몇 시 몇 분인지를 기억한다는 얘기인 거지 아니면 무슨 요일인지 기억한다는 건지에 대한 정보가 사라지죠. 그렇죠? 그러니까 얘는 생략할 수가 없는 거야. 얘 생략할 수 없는 이유는 얘가 사라지면 충분한 정보 전달이 안 되기 때문이다. 됐습니까? 자, 그 다음에 예문이 세 개밖에 없으니까 우린 좀 이따가 네 번째 예문을 하겠죠. 그쵸? 네 번째 예문을 하고 나서 뭐라고 외칠 거냐, 뭐는 없다 이렇게 얘기하겠죠. 됐습니까? 자, 칼질 해보겠습니다. 누구는 그는 왔다 길다 무엇을 안만 길어봤자 그것을 만들고 싶어 했다죠. 결국 왔다
됐습니까? 뭐 I로 시작하는 거 막 보이고 그렇죠. 됐습니까? 왜 인상 찌그리고 그래? 다 알면서. 됐습니까? 자, 그러면 뭐 이거 보겠습니다. 바로 그가 원했습니다. To create a place. 장소 만들고 싶어. 장소는 장소인데 where people could try. 사람들이 뭐 할 수 있는? try 해볼 수 있는 무엇을? his innovative food. 됐습니까? 그의 혁신적인 음식을. 여기 could는 왜 써야 됩니까? can 쓰면 안 됩니까? can 쓰면 딱밤 딱 때리고 나서 뭐라 그랬다? 얘 쳐다봐라 이러겠죠. 됐습니까? 시제일치죠. 오케이. 그 다음에 여기에 이제 where는 괄호 칠 수 있나? 자, 관계 부사 where는 가급적 생략하지 않는다 라고 배웠어요. 그러니까 틀린 건 아니야. 자, 가급적 생략하지 않는다 라고 문법책에 왜 기술되어 있을까? 저 10년 전에는 생략하지 않는다고 학생들한테 가르쳤기 때문이겠죠. 그렇죠? 하지만 if a place는 얘는 생략이 가능하죠. 그렇죠. where 사전 찾아보면 뭐라고 나온다? 장소란 뜻도 있대요. 그래서 he wanted to create where people could try his innovative food가 가능하다. 자, 관계부사 where는 가급적 생략하지 않습니다. 그러니까 만약에 이제 뭐 수학 영어 문법을 수학 문법인 것처럼 설명하라 그러면 이렇게 해도 되겠죠. 가급적 생략하지 않는단 말은 생략해도 되긴 된다는 얘기잖아. 그렇죠? 그럼 칼로 무쓰듯이 돼요 안 돼요? 라고 내 벽살 잡고 누가 물어보면 아 알았어. 그렇죠? 생략해도 틀린 건 아니야. 그러니까 누구 같다? 아이고 얘 같다라고. 예. 됐습니까? 오케이. 그래서 he wanted to create a place people could try his innovative food고요. 자, 그러면 이제 더 가봅니다. where 대신 쓸 수 있는 거 people could try his innovative food what a place 쓰니까 at which. 그리고 조심해야 될 게 여기에 at 있으면 절대로 where 안 된다고요. 됐습니까? 여기에 at 있는 순간 that 됐습니까? which 생략 세 가지가 가능하게 되는데 at which일 때는 한 가지밖에 안 되는 거 옴짝달싹 못하게 at which밖에 안 된다. 난 why도 해볼까요? for the reason이니까 for the reason이니까 얘 대신 쓸 수 있는 건 뭐다? for which인데 마찬가지 여기에 for가 있는 순간 여기에 선택지는 which that 생략 for which가 붙어있으면 빼박 for which밖에 안 된다. 그 다음에 뭐도 되니까 on도 되니까 on which인데 on이 여기 있을 때는 which that 생략 왜는 안 된다. 여기 on이 있는 순간 됐습니까? 이런 것들 전반적인 지금까지 뭐 했냐 하면 우리가 지금까지 배웠던 거 얘기했고요. 그 다음에 책에 뭐라고 써 있는지 얘기할 건데 그거 하기로 했던 건 해야죠. 됐습니까? 이게 뭔지 모르겠어. 하여튼 뭐라고 쭉 길게 말한 다음에 바로 이것이 스티브 잡스가 아이폰을 발명했던 방법입니다. 그러면 이게 방법인 건 팩트죠. 그래서 this is the way he I 아이디어로서 온 거, 뭐, 띵이 아니고 아이디어로서 왔으니까, 이렇게 아무것도 안 써야 되겠네. This is, 아이고, 미안. 뭘 하나 빼먹었네? 문장이 아니게 됐네. This is the way he invented iPhone. 됐습니까? 그러면 여기에 이제 두 문장 분리하면 그가 아이폰을 발명했다. What a way? In the way죠. 그러니까 이 자리에 쓰면 안 되는 건 how죠. 그렇죠. 이 자리에 how를 쓰면 안 되는 게 뭐는 없다? 는 없다. 됐습니까? 그래서 얘는 어떻게 해야 되느냐? 이런 식으로 표기해야 되겠죠. 예 또는
예, 만 둘 중 하나만, 둘 중 한 개만 가능하다. 됐습니까? This is how he invented iPhone 하든지, This is the way he invented iPhone 해야지. 둘 다 쓰면 학원 영어 선생님 나타나서 멱살 잡는다. 야, 시키야! 없다 그랬잖아! 이러면서. 됐습니까? 둘 중 한 개만 이라고 썼습니다. This is how he invented iPhone. This is the way he invented iPhone. 둘 중에 하나만 가능하다. 오케이, 그러면 he invented what? iPhone. How? 그렇죠. By the way, in the way니까 굳이 여기다 뭔가 아무것도 안 쓰니까 이상하다 싶으면 뭐는 써봐라. In which를 쓰고 싶으면 그건 된다. 됐습니까? In which he invented iPhone. 그리고 이제 in이 저 뒤로 가는 순간 which도 되고 that도 되고 생략도 되겠죠. He invented iPhone in. 근데 in으로 문장이 끝나는 게 되게 어색하죠. 잘 안 쓰는 문장이겠죠. 됐습니까? 오케이. 그래서 배웠던 거 얘기했고 뭐 책에 있는 거 간단하게 정리하고 다음 문법으로 다음 시간에 진행이 되면 이제 우리가 이제 뭐가 언제가 딱 생각나? 금요일이 딱 생각나죠? 그렇죠? 금요일 딱 왔어. 그럼 남아있는 지크랙이 몇 페이지 남았어? 한 페이지. 그렇죠. 한 페이지 반 남았죠? 아, 반 페이지 남았나요? 근데 문법이 들어가요? 얘네 문법 범위에 들어가, 본문 전까지라며. 선생님, 대화반이라 있거든요? 네? 아닌가? 제 학교에서 문법하고 대화를 했는지, 대화하고 문법 했는지. 문법 들어가는지 안 들어가는지가 확인해 주면 되겠네. 됐습니까? 확인해서 알려주세요. 뭐 어쨌든 간에 다음 시간에 뭐가 시작된다? 시험이 시작되죠? 됐습니까? 네, 그러니까 시험 준비해서 와야 되겠죠? 알겠냐, 강승빈아? 네, 수고했습니다. 안녕히 가세요.